อุตส่าห์อันต้านธวัฒน์ อุตส่าห์ต้านสมัคร เจริญพรแม่สง อุตส่าห์ต้านอะหยังก่อ อาจ๋ารย์นิพนธ์ตวย แล้วก็สวัสดีน้องใหม่ตวยนะเจ้า เจ้า อันพร้อมทำแม่คลายเครียดทุกๆ คนเน่อ ไหว้สาเจ้า แม่ก็ตอบข้อกอไก่นะเจ้า กอไก่เนาะ เจ้า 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 แม่สม แม่สมตอบแม่ข่ายเน่อเจ้า เจ้า สองท่านผ่านไป ผู้ฟังจะตอบก็โทรเข้ามาได้เลยเน่อเจ้า 053-226-058 เน่อเจ้า สำหรับท่านธวัฒน์ น้องใหม่ ขอบพระคุณตี้โอนสตางค์ค่าก๋วยเตี๋ยวมาแล้วนะเจ้า ครับผม เจ้า อาจ๋ารย์ อาจ๋ารย์ครับ สมัครครับผม ท่านธวัฒน์ครับ สวัสดีพี่สมัยนะครับ เจ้า สวัสดีครับ อาจ๋ารย์มากครับ เจ้าทุกท่านนะครับ ใกล้ๆ ไมค์นะ กอไก่ครับผม กอไก่ กงกเนาะ ฉายาเนาะ ครับ ฉายากอไก่ ฝนตกมาครับ เดินโค้งอะ ฮะ ฝนตกสกายเหงาโค้งอะครับ เจ้า สวัสดีครับ เจ้า เจ้า เจริญพร กอไก่ กงก สายตี้สี่เจ้า ครับผม เจ้า ครับผม ขอไก่นะครับผม ฮะ อ้ายทงชัย กอไก่ ครับ อ้าย อ้าย ป่าซางนะครับผม อ้ายป่าซาง พงษ์ ครับผม ไก่เนาะ ครับ เจ้า อ้ายพงษ์ป่าซางก็ตอบกอไก่ กอไก่เรียงไปแหลบนะเจ้า เข้ามาได้เลยเน่อ เสียหายละ เจ้า โทรเข้ามาได้เลย คุณผู้ฟังตี้จะตอบ 053-226-058 เจ้า 053-226-058 โทรมาได้เลย ได้เลยเน่อ เบอร์ 053-226 เบอร์หน้าไมค์นะเจ้า 058 ใจ๊ได้นึ่งสาย เพราะว่าพระอาจ๋ารย์ว่าอยู่ในสายหั้นสมัครเน่อ อาจ๋ารย์ แต่ว่านี่ ต่อมาได้ ใจ๊เครื่องพระอาจ๋ารย์พระครูสมุห์วิศวัตรเนาะ มีแถมก่อเจ้าตี้จะตอบ ถ้าบ่มีจะได้เฉลย ได้เฉลยเนาะ เจ้า ในเทวทูตสูตร เด็กวัยใดจัดเป็นเทวทูต ข้อที่ถูกต้อง กอไก่ เด็กแรกเกิดเนาะ เจ้า อาจารย์ธวัฒน์เพิ่มเติมก่อนครับผม เทวทูตสูตร ท่านธวัฒน์ต่อข้อที่สอง ข้อที่สองเลยเจ้า อ่ะ ดับปิ้ง ครับผม นิมนต์ นต์ มันเงียบไปเลย อ่ะ หันพระอาจ๋ารย์เงียบ เงียบไปก็เลยวางสายโทรใหม่ครับ เจ้า กราบนมัสการต้านผู้อำนวยการ กราบนมัสการพระอาจ๋ารย์สมบัติ กราบนมัสการพระอาจ๋ารย์วัฒน์ เจริญพรโยมพิสมัย เจริญพรโยมพร พระเจ้า โยมแม่สม โยมหนุ่ย โยมลุง ทุกๆ คน ก็ขอเจริญพรคณะครอบครัวทุกๆ คนนะครับ เจ้า ไหว้สาเจ้า มันจะใจ๊กำว่าไหว้สากับเปิ้นพ่องเนาะ ครับผม กราบนิมนต์ครับผม เฉลยแล้วก็ครับ ครับผม เฉลยแล้วครับผม เป๋นเด็กแรกเกิดครับผม ในเทวทูตสูตร เด็กวัยใดจัดเป๋นเทวทูต เด็กแรกเกิดครับผม กอไก่ เออ ก็จะมีปัญหา ท่านว่าเสียงไก๋ เฮาได้ดำเนินการ มาวางไว้ใก้ๆ กั๋นได้จ้ะ ปัญหานี้จุดมุ่งหวัง จริงๆ แล้ว ก็ประการที่หนึ่งก็คือเพื่อทบทวนความรู้เดิม ต่อยอดให้มันสูงขึ้นเนาะ เหมือนกับเราแต่งกิ่งก้านสาขาต้นไม้หื้อมันงอก หื้อมันเงยขึ้นมา หื้อมันโปร่งขึ้นมาเนาะ อย่างกับเฮา ครับผม ช่วงกำถามธรรมะ ธรรมะ เบญจศีล เบญจธรรม ช่วงตี้สองก็จะเป๋นช่วงกำบ่าเก่าเนาะ เจ้า ช่วงตี้สามก็ประชาสัมพันธ์ เป๋นโทรศัพท์บ่ดี ช่วงตี้สี่ก็เป๋นอะหยังอ้อ หรือจุดๆๆ ก็ได้ อย่างท่านนวัดเป๋นอั้นนะ เอา นำมาว่าไปก่อนเนาะ ติดต่อพระอาจารย์อยู่เนาะ ติดต่อ ติดต่อ นี่เหรอ เป๋นติดเหรอ ติดต่อเป๋นติดนี่ ติด ติดเนาะ บ่ฮับ ปิดก่ะ บ่ได้ปิดโทรศัพท์เหรอ เออ ครับผม ว่าไปคนเดียวตะกี้ เลยบ่ฮู้เรื่องเลย ครับผม เริ่มมาเลยครับผม ไปเถิงไหนแล้วก็บ่ฮู้ บ่ได้ยินพระอาจารย์ครับ พอดี ออนไลน์มันบ่ค่อยชัดเจนเนาะ ฮะ ออนไลน์บ่ค่อยชัดเจนเนาะ กราบนิมนต์ได้เลยครับผม ผมฟังบ่ค่อยฮู้เรื่องครับ มันเป๋นเสียงมันอัด ก็เลยปรารภนี่ก็พอสมควรเนาะ ก็จะได้ถามข้อต่อไปเนาะว่า ข้อใดที่ถูกต้องต่อไปนี้ ข้อใดอธิบายความหมาย เดี๋ยวก่อนเนาะ เดี๋ยวมาเอา มันจะยากตรงไหน เดี๋ยวก่อน ถูกมาจะได้ ถูกมาเถอะ ถ้ามันยากล้ำไป มันอธิบายยาก คนถามก็จะอธิบายยากเหมือนกันเนาะ ท่านไปถามคนทำไมเนี่ย มันก็จะยากไปเหมือนกันเนาะ เพราะว่าอาตมาคิดว่าอาตมานี่มันก็ต้องได้เฮียนอยู่ต่อไป มันมีนักเนาะ มีนักอยู่ ก็เลยสรรหาสิ่งที่มันแบบ เอาที่มันแบบ ปอตอบได้ ปออู้ได้ อธิบายได้นะ เอาละเนาะ เอาหลักธรรมเรื่องเศรษฐกิจดีกว่า เพราะว่าคนเดือดร้อนเรื่องเศรษฐกิจมากมายเนาะ หลักธรรมในการสร้างชีวิตให้เป็นหลักฐาน คนที่จะเรียกได้ว่ารู้จักหา รู้จักใช้ทรัพย์ หรือคนที่หาเงินเป็น ใช้เงินเป็น เป็นคนทำมาหากินที่ดี ตั้งตัวสร้างหลักฐานได้ และใช้ทรัพย์สมบัติให้เป็นประโยชน์ เป็นผู้ปฏิบัติหน้าที่ทางเศรษฐกิจอย่างถูกต้อง มีข้อหนึ่งที่เราเรียกว่ารักษาทรัพย์ คำว่ารักษาทรัพย์ในทางบาลี เรียกว่าอะไร ก อุฏฐานสัมปทา ข อารักขสัมปทา ค กัลยาณมิตรตา และก็ ง สมัคคีวิตา แล้วก็ จ ไม่มีข้อถูกต้อง ทำไมตอบ ครับ ไปเอาข้อ จ ทำไมตอบขอไข่เจ้า ใผจะตวยก็เจิญเนาะ ขอไข่เนาะเจ้า คุณผู้ฟังตี้ฟังอยู่ตางบ้าน ถ้าฟังบาลีบ่ออกก็ตวยน้องใหม่ก็ได้เนาะ ใหม่ปอฟังออกอยู่ โอ้ ฝนตก 05 3 ยาวไปหน้อยเนาะ แต่ว่าข้อตอบน้อยเดียว 226 058 ตกนะเจ้า ฝนตก 053 226 058 053 นะเจ้า 226 058 นะเจ้า โทรเข้ามาได้เลย โทร มาตอบ ตอนนี้ได้เลยเนาะ โทรศัพท์ อาจารย์ว่างอยู่เนาะ ได้ถามไปแล้ว ผมเรียกว่าหยังนี่เนาะ เจ้า พี่พรตอบอุตสาหะสัมปทานั่นน่ะ มันเป๋นข้อแต๊ของเจ้า ข้อกอไก่เจ้า พี่พร ฐานสัมปทานะ กอไก่ พี่พรเปิ้นตอบอุตสาหะ แต่น้องไหมตอบข้อขอไข่เจ้า การรักษาทรัพย์ ว่าการรักษาทรัพย์น่ะ ในทางบาลีเรียกว่าอะไรเนาะ อารักขสัมปทา เจ้า เจ้า แม่ก็เอาโตยน้องไหมเน่อ เจ้า เจ้า จะรักกับเต้าเน่อ แต่รับรองบ่พาไปเต้าเน่อ เออ เต้ากับเต้าเหมือนกั๋นนะก้า โอ้ย เต้าแน่นอน ไม่สม เจ้า ขออภัย บ่เป๋นหยัง แม่บ่ได้ว่าหยัง เต้ากับเต้าตวยกั๋นนะ เฮาก็จ้วยกั๋นก้า แต่ว่ารับรองข้อนี้บ่เต้าแน่เจ้า เจ้า อุ้มกั๋นลุก อุ้มกั๋นลุก เจ้า อ้าว มาละสองท่าน สามท่าน ตึงผู้ตี้สมัครคือ อ้าว มา ยินดีต้อนรับ มาเลยว่าอย่างใด เจ้า อัน พี่ฮอดขอท่านธวัฒน์ทวนคำถามแจ๊กะแถมกำนึ่งเลยเจ้า มันอาจจะบ่เหมือนเดิมเลย เพราะว่าคำถามเนี่ยอาตมาแต่งตั้งขึ้นสดๆ นะ อาจจะ นี่แต่ว่าก็อยู่ในประเด็นนะ อยู่ในกรอบเนาะ เพราะว่าหลักธรรมในการสร้างชีวิตให้เป็นหลักฐาน คนที่จะเรียกได้ว่ารู้จักหา รู้จักใช้ทรัพย์ หรือคนที่หาเงินเป็น ใช้เงินเป็น เป็นคนทำมาหากินที่ดี อันนี้ก็เลยตั้งตัวสร้างหลักฐานได้ และใช้ทรัพย์สมบัติให้เป็นประโยชน์ เป๋นผู้ปฏิบัติหน้าตี้ตางเศรษฐกิจอย่างถูกต้อง นะ แต่กำถามมันอยู่ตรงสุดท้าย มันจะมีอยู่สี่ข้อด้วยกั๋นเนาะ คืออุอากาสะน่ะ นะ หัวใจ๋เศรษฐีนั่นนะ เจ้า อยากถามว่า ถึงพร้อมด้วยการรักษา เรียกภาษาบาลีว่าอะไร กอไก่ อุฏฐานสัมปทา ขอไข่ อารักขสัมปทา คอควาย กัลยาณมิตรตา งองู สมาชีวิตา และก็จอจาน ไม่มีข้อถูก เนี่ย ปี้พรจะยืนยันข้อเดิมเหรอ เจ้า เจ้า ปี้พรตอบข้อขอไข่เจ้า โอ้โห เจ้า เอากิ๋นยัง เอากิ๋นยัง อ้าว อันนี้ย้ายได้ โอ้ ย้ายได้ แล้วต้นฝ้ายมีไหนฮะ เอะ ต้นฝ้าย มันเป๋นสิทธิ์ของท่านผู้ฟัง ครับ เอา ย้ายได้ เอาก็ต้องหาต้นฝ้ายอยู่นะ ครับ สายนี้ด้วยความยินดีเป๋นอย่างยิ่ง เจ้า เวลคัม ครับผม ตอบข้อคอควายครับ คอควาย อ๋อ คอควายเนาะ กัลยาณมิตรตา อ๋อ ครับผม ขอบคุณมาก เจริญพร เจ้า ท่านใดตี้จะร่วมตอบเพื่อเสริมสร้าง ออกมาเลย สายนี้จากไหน เจ้า ไหว้สาเจ้าท่านทวาร ปี้สาลี เจ้า เจ้า เอา ขอไข่เป๋นน้องใหม่เน่อ เจ้า ปี้สาลี เน่อ เจ้า ได้ฮับเรียบร้อย ได้ฮับเรียบร้อยแล้วเน่อ สตางค์นะ เจ้า ไหว้สาเจ้าท่านสมาร์ท เจริญพร เจ้า อันนี้โยมปี้อารีก่อ ปี้อารีต้นเปาสันก๋ำแปง อ๋อ เจ้า อ๋อ ปี้อารี คุณวิสมัยรายงานมาตวยเน่อ ถ้าใผโทรมานะ บอกว่าคนนี้โทรมา คนนี้โทรมา ก็จะได้ลงถูกเนาะ ตวยกั๋นเนาะ ตวยกั๋นขอไข่เนาะ อารีเนี่ยบ่ใจ้สุรีเน่อ คนละคนเน่อ อารีเนาะ เจ้า เอา รับสายนี้เนาะ ด้วยความยินดี เจ้า นี่คือสบาย เจ้า อ๋อ อาจ๋ารย์ ใส่เมื่อไหร่นะ ฮะ ใส่เต้าเอาใส่ ต้นเปาก่ะ วะ เออ อันนี้จะไปเต้ากับโยมพรป่าเต้าดีกว่า ใครจะไปเต้ากับโยมพิสมัยก็ไปเต๊อะ อะหยังก็ เฮาฟังบ่ค่อยฮู้เรื่องเว้ย อะหยังก็ว่าใหม่อะ อ๋อ มีคนจะไปเต้าตวยก่า อ๋อ เจ้า อ๋อ อันนี้จะไปเต้ากับโยมพรป่าเต้าเด้อ ขอไข่อะ เจ้า เข้าใจ๋ อาจ๋ารย์นิพนธ์ขอไข่เหมือนกั๋นนะครับ ครับ ครับผม ครับ ได้เลยครับ เอาไหว้สา ไหว้สา มาเลยเนาะ ก่ำลังเข้มข้นเนาะ ก่ำลังถามเรื่องเศรษฐกิจอยู่นี่ อยู่นี่ โอ้ เดือดร้อนเศรษฐกิจ มารับสายนี้เนาะ ครับผม เจ้า ไอ้หนุ่ย ครับผม ฮะ ขอไข่เนาะ เจ้า อ้าว ขอไข่ หมูเด้อ รับรองเด้อ ถ้าเต้าก็เต้าด้วยกั๋น หมู่เป๋นหมู่พวก มีแต่ตีตัวมาบอกเนาะ เป๋นหยัง มันต้องเต้า ดีครับ ยามีประโยชน์ ขอบคุณเด้อ อนุโมทนา มาละ มากั๋นเรื่อยๆ เนาะ ตี้ปันมาหาปันได้เด้อ อะไรมาเทมาเลย อยู่กับรายการธรรมะคลายเครียดในช่วงของปัญหาธรรมะเด้อ ถามเรื่องเศรษฐกิจ อยู่ในหลักธรรมว่าเป๋นข้อไหนเนาะ อุอากาสะนะเจ้า หัวใจ๋เศรษฐี เป๋นหัวใจ๋ของเศรษฐีเนาะ เจ้า เป๋นเศรษฐี ธรรมสี่ประก๋าน อันนี้ค่อนข้างจะยาก แต่ว่าหมู่เฮาก็ตอบกั๋นได้ เอามาแล้วสายนี้จะไปตี้ไหนหมู่เด้อ มา สำหรับเจ้า ปี้ตอง เจ้า นมัสก๋านต้านอาจ๋ารย์ ต้านธวัฒน์ตวยเจ้า ต้านสมัครตวยเจ้า เจริญพร สวัส ดีน้องไหมตวยเน่อ เจ้า เจ้า แฟนๆ ธรรมะคลายเครียดทุกๆ คน เจ้า เอาขอไข่ตวยเปิ้นเน่อ ขอไข่ตวย เอาขอไข่ตวยเปิ้นเนาะ เจ้า ได้เลย มาเลย ปี้ ปี้ตองป่าบงสารภี ปี้ตองสารภี ขอไข่ แม่พลอย รอแม่พลอย แม่พลอย ป้าสุรี แม่บัวเขียว น้องต้นฝ้าย น้องก้อย หายไปเนาะ ฉายาย้ายสำมะโนครัวนะ หายแซ่บอะ อาจ๋ารย์สมัคร ผมเผื่อจอจานเน่อเน่อ อาจ๋ารย์สมัครก็แต่สนใจ๋จอจานก็นิมนต์นะครับ ถ้าบ่สนใจ๋ก็บ่ว่ากั๋นเน่อ สนใจ๋ฮอนกฮูกครับผม ฮอนกฮูกแหม ครับ เออ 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 ว่ะ เออ อาจ๋ารย์นิพนธ์ว่า มีก๋านต่อรองเอง เอาข้อใดถูก เอาข้อนั้นเนาะ ฝนตกนะเจ้าต๋อนนี้ หนูว่าตางบ้านคุณผู้ฟังฝนตกก่อ เอา บ่มีแล้วนะ บ่มีก็จะเริ่ม น่าจะหมดแล้วเนาะ สรุปเนาะ สรุปแล้วเนาะ สรุปแล้วก็จะตอบอยู่แล้ว เรื่องนี้เป๋นเรื่องบาลีเนาะ เออ ซึ่งมันก็มีความสำคัญ เหมือนถ้าเฮาบอกว่าบาลีแล้ว เฮาตอบไปเลยนี่ก็บาลีก็จะหายไปก่อน คือได้ มันได้สองตางเนาะ ทั้งบาลีตวยแล้วก็แปลมาเป๋นภาษาไทยตวยเนาะ ก็ดี เป๋นสิ่งตี้ดีนะครับเนาะ มาท่านอาจ๋ารย์เนาะ ครับผม ข้อ ก ตอบว่า อุฏฐานสัมปทา อันนี้หมายความว่าถึงพร้อมด้วยความหมั่นเนาะ อันนี้หมั่น บ่ใจ้รักษาเนาะ แล้วก็ข้อ ค ควาย กัลยาณมิตรตา อันนี้คบคน คบหาคนดีเป๋นมิตรเนาะ ก็คือมีเปื้อนมีเสี่ยวเนี่ย คือเป๋นคนดี ถึงมันจะดื่มน้อย ถึงมันจะแอ่วน้อย ก็หื้อมันปอประมาณ บ่ใจ้แบบพวกวันค่ำคืนรุ่ง เออ เดี๋ยวอย่างนี้มันต้องถอน อย่างนี้มันต้องถอน นี่มันใจ้นะ อย่างตี้มันต้องถอน อย่างตี้มันต้องถอน เมา เอามาแหมสายแล้วเนาะ มา เอา นั่นเต๊อะ อ่ะ ก็จะเฉลยต่อไปเนาะ ก็กัลยาณมิตรตานี่คบหาคนดีเนาะ แล้วสัมมาชีวิตานี่ก็เลี้ยงชีวิตแต่พอดี พอดี บ่นักเกินไป บ่ด้อยเกินไปเนาะ คือสมกับฐานะ ถึงจะมีอย่างใดก็บ่ฟุ่มเฟือยจนแบบหลงลืมไปเหียว่าตั๋วเก่ามี สักวันนึ่งมันก็จะหมดได้เหมือนกั๋นนี่เนาะ เพราะฉะนั้นมันจะเหลืออยู่ข้อ ข ข้อเดียวนะว่า ถึงพร้อมด้วยการรักษา นี่คือข้ออารักขสัมปทาที่ถามว่า ถึงพร้อมด้วยการรักษานี่คืออะไร ข้อไหน ก็คือข้อ ข ข้อนี้เอง สำคัญเหมือนกั๋นเน่อ ก๋านฮักษานะ ถ้าฮักษาบ่ดี ฮั่วนักก็เหมือนกับน้ำตักเต็มทุ่ง พอมันเถิงป๋ายตางแล้วบ่เหลือสักหยดเนาะ มันหล่นก๋างตางหมดเลย ก็ขอบคุณเน่อ นิมนต์อาจ๋ารย์ต่อนะครับ ครับผม สมัคร คนเขา ในคำว่า พวกคนเขาหมกอยู่ หมายถึงใคร คนเขา คำว่า พวกคนเขาหมกอยู่ หมายถึงใคร ก ไก่ คนไร้ความสามารถ ข ไข่ คนไร้ปัญญา ค ควาย คนไร้สติ ง งู คนไร้การศึกษา เขา หรือว่าเขา เขา เจ้า สระเอ ข ไข่ ร เรือ สระอา ค่ะ ครับผม ครับ ขอบคุณครับผม ไก่ พงษ์ ฟังกำถามสักรอบเหรอ คือถ้าท่านสมัครอ่านเนี่ย ออกเสียงถูกต้องตวย คนเขา มันมีรอเรืออยู่หั้น สระเอ ขอไข่ รอเรือ สระอา หรือว่าคนเขลา ค่ะ อาจารย์ธวัฒน์ลองแปลกำนี้ดูเนาะ เขา เขา เจ้า สระเอ ขอไข่ รอเรือ สระอา นะ คนเขา ในกำว่าพวกคนเขา หมกอยู่ หมายถึงใคร ก คนไร้ความสามารถ ข คนไร้ปัญญา ข้อ ค คนไร้สติ ง คนไร้การศึกษา ข้าใหม่ก็ตอบจะขอไข่เหมือนเดิมนะเจ้า ขอไข่เหมือนเดิม เจ้า ก็ขอตอบข้อคอควายเจ้า คนไร้สติเจ้า พี่พรคอควาย น้องใหม่ขอไข่นะเจ้า อ้ายพงษ์กอไก่เจ้า จดดอกเจ้า เจริญพร นมัสการเจ้า ท่านสมัคร ท่านนิมิตทวัฒน์ เจริญพร จ้า แม่พลอย เจ้า ขอตอบโดยน้องใหม่นะ ขอไข่เนาะ ท่านนิพนธ์เลยเจ้า แต่คือ เจ้า มันให้ยุ่งยะยุ่งยามหน่อยเลยบ่ตอบอะ เออ เดี๋ยวเดิกมาก็ดีเจ้า เจ้า นมัสการ ถามก็ดีจะได้ แต่น้องใหม่บอกเจเจไปแล้วเนอะว่า แม่พลอยก็ตรงหาให้นะ ให้หัวว่ะ เจ้า นมัสการเจ้า เจ้า สวัสดีเจ้า เอาข้อคอควายเนาะ เจ้า กำว่าเขา อาจารย์สมัคร เขานี่แปลว่าโง่เนาะ โง่นี่เขาจะมีสระเอ ขอไข่ ลอลิง สระอานะครับ ไม่ใช่รอเรือนะครับ นมัสการครับ อันนี้เป๋นรอเรือเนาะ เออ ลอลิง ลอลิง จริงๆ มันเป๋นโง่เขลา เจ้า เป๋นลอลิงเนาะ อาจารย์นิพนธ์ตอบข้อไหนนะ คอควาย คอควาย เจ้า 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 ปี้ส่งเอาข้อคอควายเนาะ เจ้า คอควายมีสามเจ้า เจ้า เจ้า โทรเข้ามาได้เลยนะเจ้า 053 226 058 เจ้า หมายเลขนี้หมายเลขเดียวนะเจ้า หน้าไมค์ แต่ว่านี่ยุ่งยะยุ่งยากเจ้า เจ้า เจ้า แม่สาวตัวน้องใหม่เนอะ ขอไข่เนาะ ขอไข่เจ้า ตัวน้องใหม่เนี่ย เจ้า แม่สม เอ๊ะ แล้วแม่ลุ่มวัดไปไหนนี่ แม่สมศรีลุ่มวัดไปตางใด แล้วก็ 3 ทุ่มป๋ายแล้วนี่ ไปขายครัวมาแล้วก็ ม่แดง เจ้า เข้าบ้านมาเดียว ฝนตกเจ้าแม่แดง ฮะ ฝนตก ฝนตก ฝนตกเนาะ เจ้า ห้ามฝนแหมแล้ว น่ะ เจ้า น้องไหม กราบนมัสการพระอาจารย์ ท่านสมัคร ท่านธวัฒน์ เจริญพร แล้วท่านหยังก็วัดดอยสะเก็ดอะ ท่านนิพนธ์ อ๋อ กราบนมัสการท่านนิพนธ์ แล้วก็น้อง สวัสดีน้องไหมเน่อ เจ้า ธรรมะคลายเครียดกู้คนเน่อ ท่านนิพนธ์ก็เจอกั๋นตี้บ้านน้องไหมเหรอ มาแล้ว มาละ ความจ๋ำบ่ค่อยดีเนาะ ยายน่ะ แม่บัวเขียวมาแล้วกะ ยังเลย วันนี้นะ แม่นวลเหรอ แม่นวลก็ยังวันเนี้ย จ้ะ ใช่ เมาฝนตกเนาะ ฮะ เมาฝนตกอะ หมู เจ้า น้องไหม เอาตวยน้องไหมนะเน่อ เจ้า เจ้า สายต่อไปนะเจ้า ครับผม เจ้า วางงองูครับ งองู พี่หนุ่ย ครับ ครับผม งองูเนี่ยอะหยังอะ งองูนี่คนไร้การศึกษา คนไร้การศึกษา โอ้ ตั้งแต่กอไก่เถิงงองูจีบเหนิมเด้นะ ท่านสมัคร มีคนตอบหมดอะ กอไก่ ขอไข่ คอควาย งองู มีหมดเลย งองูนี่ ไอ้หนุ่ย หนุ่ยกะ ไอ้พงษ์กอไก่ ไอ้พงษ์กอไก่ ขอไข่ น้าไหม แม่แดง คอควาย พี่พร พระอาจารย์นิพนธ์ งองู พี่หนุ่ยเนาะ จะได้เฉลยแล้วเนาะ มี ขอไข่นี่จะมีแม่สมเตย แม่สม ขอไข่ กับแม่ขาด กอไก่ แม่สมเนาะ วิชาธรรมวิจารณ์ ธรรมศึกษาชั้นเอก ระดับประถมศึกษา อยู่ชั้นเอกก่อนนะ แต่ระดับประถมนะ ประถมคือเด็กอาจจะสอบได้เนาะ ป.1 ป.2 ป.3 ป.4 ป.5 ป.6 เนาะ ถามว่าคนเขาในคำว่า พวกคนเขาหมกอยู่ หมายถึงใคร ตอบ คนไร้ปัญญา ขอไข่ถูกเน่อ เห็นไหม เห็นไหม คนตี้ตวยน้องไหมมาถูกต้องเน่อเจ้า มีแม่แดง แล้วก็แม่สมเน่อเจ้า ตี้ตวยมาก็ถูกต้องเน่อเจ้า ต่อไปท่านธวัชเจ้า ครับผม ครับ ข้อต่อไปเนาะ เจ้า ขออนุโมทนากับทุกท่านที่ได้ตอบปัญหาข้อที่อาจารย์สมัครได้กรุณาถามไป เรียบร้อยแล้ว เป็นความรู้ชนิดหนึ่งอย่างหนึ่งเหมือนกันเนาะ แล้วก็ลึกด้วยนะครับ ปัญหาข้อนี้ลึกด้วยนะครับ เจ้า คำว่าพวกคนเขาหมกอยู่แม่นบ่ครับอาจารย์ เจ้า ครับผม อันนี้ถ้าจะอู้นี่เป๋นธรรมเป๋นกัณฑ์หมดนะครับเนี่ย ถ้าจะเตสน์นี่ธรรมเป๋นกัณฑ์เลยนะครับเนี่ย เรื่องพวกคนเขาหมกอยู่เนี่ย แต่หมู่เฮาก็ตอบกั๋นได้นี่ก็อนุโมทนาเน่อ แสดงหมู่เฮาก็แน่เหมือนเนาะ ไม่ธรรมดาเน่อ ต่อไปมีความพยายาม อันนี้เป๋นคำถามนะ มีความพยายามที่จะรักษาความดีของตน ให้คงอยู่ตลอดไป อยู่ในมรรคมีองค์แปดข้อใด ก สัมมาทิฏฐิ ข สัมมาสังกัปปะ ค สัมมาวาจา และก็ ง สัมมาวายามะ มีความพยายามที่จะรักษาความดีของตนให้อยู่คง หรือว่าคงอยู่ตลอดไป อยู่ในมรรคมีองค์แปดข้อใด ก สัมมาทิฏฐิ ข สัมมาสังกัปปะ ค สัมมาวาจา และก็ ง สัมมาวายามะ อันนี้เป๋นระดับมัธยมเนาะ แต่อาจ๋ารย์สมาธิเป๋นระดับอุดมศึกษาเนาะ อาจ๋ารย์ถามได้อย่างใดอะ แล้วคนตอบได้อย่างใดอะ เก่ง ขอชมนะครับ แล้วหมายตอบงองูเน่อ ท่านทว่าเจ้า ครับ ใจ๋บ่ดีเฮ้ย คอควายครับ อ้าว คอควาย ครับผม อันหนุ่ยคอควายเนาะ อ้าว เอาคอควาย ตะกี้คุณพิสมัยว่าไงก็ อ้าว ขอบคุณมาก งองูเจ้า หนุ่ยเน่อ ขอบคุณมากนะ คุณพิสมัยว่าไงก็เนี่ย งองูเจ้า งองูกา เจ้า ผู้หูก็ไปฟังในม่านนึ่งนะ เดี๋ยว ครับผม อาจารย์ตอบข้อคอควายครับผม อ๋อ ข้อคอควายเนาะ ครับผม เจริญพร อ๋อ โมทนา อนุโมทนา รับสายนี้เนาะ จากตี้ใด ตางใดกั๋นหา เจ้า เจ้า น้องไหม เจ้า แม่ตวยน้องไหมกำเน่อ เจ้า อ๋อ แม่แดง ฝนตกตวยกั๋นไปเน่อเนาะ จะลองสบายดีแล้วเนาะ สบายมากเนาะ เจ้า ต้องฮำฝนกั๋นแล้ววันเนี้ย นั่นน่ะ โอ้ ฮำฝนนะ ฟั่งอาบน้ำสระผมไวๆ แล้วก็ใส่ผ้าอุ่นๆ หาย เจ้า สระผม เจ็บแฮงๆ เน่อ ถ้าละไว้คืนอย่างอันนี้ ซ้ำไปซ้ำมา หื้อมันเป๋นหวัดกั๋นเน่อ เออ เจ้า ต้องเช็ดหื้อมันแห้ง เจริญพร เจริญพร เจ้า โอ้ ไม่ได้ยิน วิวอ วิวอ เอามารับสายนี้ อีกสายนึ่ง เจ้า เจ้า แม่ก็ตวยน้องไหมกำเน่อเจ้า อ้าว แม่ ตวยน้องไหมกำงองูเนาะ เจ้า ไปไหนก็มาเจอกั๋นเนาะ เจ้า อ้าว จะไปตานก๋วยเนาะ ไปตานก๋วย ตานก๋วย ก๋วย ตานก๋วย ตานก๋วย ไปตานก๋วย ได้ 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 อนุโมทนา อนุโมทนา ท่านต่อไปมีใผพ่อง ต๋อนนี้ก่ำลังเข้าสู่มรรคแปดอยู่เน่อ โหมดมรรคแปด มา เสียงหาย เจ้า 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 ขอสูนจ้องตะคน ฮะ แม่บุญ พระอาจารย์ธวัฒน์อยู่ในสายเน่อ แม่บุญ พระอาจารย์ธวัฒน์อยู่ในสายเน่อ แม่บุญ โทรมาตาง 053 เน่อเจ้าแม่ 053226058 อันนี้เดี๋ยวก่อน นี่ใผก่ำลังอู้อยู่นี่ ปี้ตองกา ปี้ตอง เจ้า ปี้ตองเนาะ ขอสูนจ้องตะคนนะ เอาจ้องกั๋นหลวงๆ จ้องตี้แม่ก๊ามันเอาก๋างขายครัวนะ เจ้า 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 ปี้ตองงองูกา เจ้า อ๋อ ปี้ตองงองู ปี้ตองอำเภอสารภี จังหวัดเชียงใหม่ อ้าว รับสายนี้ด้วยความยินดีเนาะ มาเลยว่ามาเลยเนาะ เจ้า มีสี่ข้อ สี่ตั๋วเลือก ครับ เจ้า ผมตอบกอไก่ครับผม กอไก่ กอไก่ อาจารย์นิพนธ์ อาจารย์นิพนธ์มาแวว ครับ ขอบคุณครับ อาจารย์นิพนธ์ กอไก่ สัมมาทิฏฐิ เป๋นสิทธิ์ของแต่ละท่านเน่อ เออ เป๋นสิทธิ์แต่ละท่าน เจ้า เจ้า เรียบร้อยเนาะ เจ้า เอาเข็มกลัดหลวมเหมือนน้องใหม่นะ เจ้า เจ้า อันนี้ยอมฮับว่าเฮาฟังไปตวย แล้วเฮาก็ฟังวี่วอวี่วอก๋ายไปนะ แม่พลอยเนาะ แม่พลอยเจ้า เจ้า แม่พลอย อ้าว ยินดีต้อนรับแม่พลอย แม่พลอย อ้าว สัมมาวายามะ วันนี้ อ้าว เรียบร้อย ขอบคุณมาก เจริญพร วันนี้อันป้าสุรีหายไปไหน แม่สมศรีวัดฝายหินเน่อ โทรมาสายนี้เน่อ แม่สมศรีเจ้า แม่สมศรีมาตาง 053 แม่สมศรี เจ้า ฮะ ยังรับสายแม่สมศรีไม่ได้เนาะ ถ้ารับสายก็สายพระอาจารย์หลุดเนาะ เจ้า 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 ฮัลโหล จากไหนเนาะ ได้ยินแม่ เจ้า ได้ยินเจ้า จากไหนเจ้า จากไหนแม่ แนะนำตัวเลย บอกเลย เสียงอาจารย์ เจ้าเนาะ สมัครอัดๆ นะครับ อย่างเงี้ยได้แก้ไข อัดๆ เสียงอัด เสียงท่านสมัครก็ดีเหรอ ได้ยินเจ้า ได้ยินแม่ชัดเจน แต่แม่ แม่ อ๋อ แม่จันดีก่อ อ๋อ แม่จันดี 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 อาตุ้ยน้องหมายเนาะ เจ้า เจ้า อ๋อ แม่จันดี ตานก๋วยเนาะ ตานก๋วย ตวยกั๋น แม่สมศรี ถ้าเจ้าก็เจ้าด้วยกั๋นเนาะ โทรมาได้เลย ยินดีตี้จะเจ้ามันเนาะ 053226058 เอารับสายนี้เนาะ เจ้า เจ้า กราบนมัสการท่านสมัคร กราบนมัสการท่านธวัชเจ้า มาแล้ว สวัสดีปีใหม่นะเจ้า มาแล้ว ตานก๋วย ตานก๋วยไปปีใหม่นะเจ้า ตานก๋วยด้วยกั๋นเนาะ อ้าว เจ้า สวัสดีเจ้า เจ้า เจริญพร น้องต้น ต้นฝ้าย ก็เติงหาตั้งแต่วานแล้วเนาะ เอารับสายนี้เนาะ เจ้า เจ้า มาให้ เจ้า เจ้า ไหว้สา ออกไหว้สาท่านอาจารย์ ไหว้สาท่านธวัช ไหว้สาท่านธวัชเด้อ เจริญพร เจ้า ท่านนิพนธ์โตย ไหว้สาเจ้า สวัสดีน้องใหม่เจ้า เจ้า เจ้า อัดตามหน้าอะหยังก่อ โตยน้องใหม่ก่ะ อ๋อ ตานก๋วย ตานก๋วยนี่เหมือนว่า เจ้า ตานก๋วย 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 โอ้ ตานก๋วยตลาดนี่ม่วนเด้อ อ๋อ ตานก๋วยนะ อ้าว นะ ขอบคุณ อนุโมทนา อันคือตานก๋วยนี่เฮาก็เป๋นของขะโยมนะเนาะ เอารับสายนี้เนาะ เจ้า ครับ ครับ ก๋วยก็ได้ก๋วยครับ ครับ ตุ้ยเงินก็ได้ตุ้ยเงินนะ เจ้า ครับ เจ้า สวัสดีเจ้า เจ้าน้องหมาย เจ้า ตานก๋วย พี่ไปเนาะ ตานก๋วยพี่สา ตานก๋วย สาลีต้นเปา เจ้า ได้กิ๋นบ่ โอ้ โต๊ะสักกีบก็ดีก่ะ เออ ขอเจ้าใส่กีบเดียวแท้ ต้องหาเงินตี้ไหนก็ได้ ธรรมะอันก็บ่เกี้ยงสักหน่วยเนาะ ใส่กีบเดียวแท้ วันนั้นตี้ใส่เป๋นหน่วย อ้าว ไปก่อน เป๋นหน่วย ครับ เป๋นหน่วย มันหนัก ตะกี้แม่หยังก่อ สาลีต้นเปา อ๋อ เจ้า เออ ขอตอบสัมมาวายามะนะกะเจ้า สงสัยจะเป๋น อ๋อ ข้อ งองูนะเจ้า อ้าว งองู ได้เลย เจ้า อ้าว ตานก๋วยเจ้า ยังอยู่ในช่วงอยู่เนอะ มา ใผสนใจ๋ก็เข้ามาเลย ยินดีต้อนรับเสมอ เจ้า อาจารย์นิพนธ์อยู่กอไก่ อยู่คนเดียว ไม่ตานก๋วยเนอะ ยินดีต้อนรับเสมอ ยินดีต้อนรับเขมอ อันนี้ผิดหลักภาษาไทยเนอะ เขมอนะ เดี๋ยวจะได้เอขาหักเนอะ อ้าว ท่านใดตี้สนใจ๋ก็มาเลย มีความพยายามที่จะรักษาความดีของตนให้อยู่คงอยู่เสมอตลอดไปเนี่ย อยู่ในมรรคมีองค์แปดข้อใด ก สัมมาทิฏฐิ ข สัมมาสังกัปปะ ค สัมมาวาจา และก็ ง สัมมาวายามะ อันนี้เฮาบ่แปลเนาะ เอาเป๋นภาษาบาลีล้วนๆ เจ้า สำหรับคอนักธรรมทั้งหลายเนาะ เอา ใผจะบ่มีเนาะกา โอ้ มีก็ เจิญเนอะ นิมนต์ก็ได้ สามเณร สามเณรนิมนต์ก็ได้ นิมนต์ก็ได้ อ๋อ แม่น แม่นเจ้า สมัครเอา สามเณร จอจานครับผม ตังศรีบัวบานเนาะ จอจาน อันนี้ก็เป๋นตวยแก่ยากพอแล้ว วันนี้นี่ เจ้า ก็จะกิ๋นข้าวบ่คั่นลำเลยนี่นะ จอจานนี่นะ มีว่ะ จอจานมีว่ะ จอจานไม่มีข้อถูก อ้อ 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 ได้จอจาน จอจาน เอาไปเลย ท่านสมัคร เจ้า จอจาน อาจารย์สมัครเนาะ ไม่มีข้อถูกเนาะ ครับผม อ๋อ กล้าหาญเนาะ โอเค แม่สมศรีโทรมาได้เลยเน่อ 053226058 ตะกี้โทรเข้าสายหันสมัคร หันสมัคร โทรในเบอร์มือถือเนาะ อยู่ในสายหันสมัครอยู่เน่อ อยู่ในเครื่องหันสมัคร พระอาจารย์วัดอยู่ในสายเนาะ โทรเข้าเบอร์นี้เลยเน่อ ต๋อนนี้ว่างละ ประมาณ 60 วิ 70 วิแล้วเนาะ 3 ทุ่ม เอา ไปเลย พ่อใหญ่พ่อง พี่น้อง มีแถม พี่น้อง เจ้า ทั้งหลาย แม่สมศรี แม่สมศรี ลุ่มวัด 053226058 นะเจ้า แม่โทรมาตางเพจเนาะ ถ้าบ่มีแล้วก็จะเฉลยแล้วเนาะ เจ้า ข้อนี้ก็จะว่ายากก็ว่ายากเต้าใด เพราะว่าถ้าเฮาแป๋ถูกมันก็คือโอเค ถ้าเฮาแป๋บ่ถูกมันก็จะบ่โอเคเนาะ ขอทำความเข้าใจ๋กับทุกท่านเนาะ กำว่า สำหรับคนตี้ทราบแล้วก็ขออภัยตวยเนาะ ทำไมถึงเรียกว่าสัมมา หรือว่ามิจฉาตวยเนาะ สัมมานี่เป๋นภาษาบาลีนะ สัมมานี่แปลว่าโดยชอบ มิจฉานี่ผิดเนาะ แล้วก็คือถ้าคำว่ามิจฉานำหน้าเมื่อใดแล้วก็สิ่งข้างหลังนั้นก็จะเสียหายหมดเลยเนาะ เสียหายหมดเลย แล้วก็ถ้ามีสัมมาตางหน้า สิ่งตี้ตูดอยู่ต่อมานั้นก็จะดีหมดเลยเนาะ อันนี้จะเป๋นขั้วบวกขั้วลบกั๋น ระหว่างธรรมดำกับธรรมขาวเนาะ ระหว่างความดีกับความชั่ว หรือว่าระหว่างกุศลกับอกุศลนะ เพราะฉะนั้นนี่เฮาถาม เดี๋ยวนี้เฮาถามเป๋นธรรมขาวเนาะ เป๋นสัมมา สัมมาทิฏฐิ นี้คำถามมีว่ามีความพยายามที่จะรักษาความดีของตนให้คงอยู่ตลอดไปอยู่ในมรรคมีองค์แปดข้อใด อันนี้ถ้าเราแปลถูกแปลออกก็คือข้ององูเนาะ สัมมาวายามะ วายามะแปลว่าความพยายามเนาะ มันมีคำถามว่ามีความพยายาม อันนี้วายามะนี่โอเคเลย ถูกต้องเนาะ ก็ข้ององูนี่ถูกต้อง ก็มีคนพิสมัยนำขบวนมา มีแม่แดง มีแม่สม มีปิดทอง มีแม่พลอย มีแม่จันดี มีน้องต้นฝ้าย มีแม่บุญ มีปี้อาลี แล้วก็มีหลวงปี้พร เขาใผแหมมาน้องใหม่ โจทย์เหมือนกั๋น บ่ฮู้เหมือนกั๋นเนาะ บ่ฮู้ นะ น่ากะเนาะ ก็มีใผสัมภาษณ์ ถ้าหากว่านี้ตกหล่นก็ขอสุมาตวยเน่อ ขอประท้วงครับ ประท้วงเรื่องอะไร ครับ ประท้วงว่าไงครับ หัวหน้าพรรคตอบคนสุดท้ายได้ไหมครับ ฮะ หัวหน้าพรรคตามก๋วยสลากอะ ตอบคนสุดท้ายได้ก่อ สลากลำไป อาจารย์ไม่ใช่ความ อาตมาฟังมัน ได้ยินว่าสลากพัด อาจารย์ ไม่ใช่ อู้เวยเนาะ ได้ยินว่าสลากพัด เดี๋ยวแปลให้ฟัง เปิ้นบอกว่า เปิ้นประท้วง เปิ้นประท้วงปี้ เปิ้นยังบ่ค่อยตอบละ ฉลาดล้ำไป เข้าใจ๋ ต่อไปคุณผู้ฟังตอบ อันนี้เสียงบ่ค่อยชัดกั๋นเนาะ เสียงเปิ้นเหมือนจะอู้ในโอ่งอะ แต่ฟังเสียงท่านตี้โทรมานี่ชัดเน่อ แล้วก็หมู่เฮาเนี่ยเสียงบ่ค่อยชัด ได้ยินเสียงผมชัดก่อท่านอาจารย์ ชัดเจนครับผม ชัดก่ะ เออ นะ ผมมันชัดอย่างแปลก ๆ ได้ยินชัดอยู่ ชัดก่ะเนาะ แต่ว่าผมประท้วงว่า หัวหน้าพรรคตามก๋วยสลากอะ ขอตอบเป็นคนสุดท้ายได้ไหม เพราะว่าฉลาดเกินไป อ๋อ ขอตอบเป็นคนสุดท้ายได้ไหม ครับผม โอเค โอเค อ๋อ ถ้าไปนำเปิ้น เปิ้นก็ตวย ตานก๋วยตวย เดี๋ยวหมด เข้าใจ๋ อ๋อ อันนี้เฮาบ่ว่าแล้วเนาะ ก็ได้คำตอบแล้ว คนฟังอันนั้นคนเดียวเน่อ อันท่านนิพนธ์ประท้วงละ เออ เอา ก็เอาเนาะ ก็ตกลงเป๋นงองูเนาะ มีท่านใดตี้ตอบแหมแล้วก็บ่ได้จดไว้ก็ขอสุมาตวยเนาะ เจ้า ขอสุมาตวย กำส่วนมาก สำหรับนะ สำหรับข้อคอควายนั้นเป๋นสัมมาวาจา อันนี้วาจาชอบก็คือวาจาที่ถูกต้อง วาจาไม่เป็นพิษเป็นภัยต่อใคร อันนี้คือวาจาชอบเนาะ วาจา วาจาชอบก็บ่ได้มี ไม่ใช่ความพยายามสักกำเนาะ ความพยายามชอบคือวายามะเนาะ สัมมาวายามะเนาะ นิมนต์ท่านอาจารย์ครับ ต่อไปเป๋นท่านสมัครเจ้า ต่อจากก่อนพระอาจารย์นวัฒน์เนาะ ก่อนตอนตี้ถาม จะเป๋นกำถามคล้ายๆ ต่อกั๋นน่ะ กำว่าหมกอยู่ในโลกหมายถึงอาการเช่นไร เช่นใด กอไก่ เพลิน สิ่งที่เพลิน สิ่งให้โทษ ขอไข่ หลง สิ่งอาจให้โทษ คอควาย ติดสิ่งล่อใจ งองู ถูกทุกข้อ ทวนคำถามสักรอบ กำว่าหมกอยู่ในโลกหมายถึงอาการเช่นใด กอ เพลิน สิ่งให้โทษ ขอ หลง สิ่งอาจให้โทษ คอ ติดสิ่งล่อใจ โอ้ ข้อนี้ก็ง่ายเจ้า งอ ผู้ฟัง ถูกทุกข้อ อ้าว ทำไมตัดสินใจ๋กำเดียวเนาะเนี่ย ตอบเลย 053 226 058 ครับ เจ้า สมัยตอบทีหลังเน่อ เจ้า ครับ เดี๋ยวใช้ความสามารถกั๋นดีกว่าเนาะ อ้าว ผมตอบข้อขอไข่ครับผม ขอไข่ ไอ้พงษ์ป่าซาง ไอ้พงษ์ป่าซาง ขอไข่ เจ้า เจ้า แม่งองูเน่อ งองู เจ้า แม่จันดี เจ้า งองู เจ้า เอาตอบ อาจ๋ารย์นิพนธ์ประท้วง เป๋นหยัง อ้อมตอบเต๊อะ เจ้า ฮัลโหล เจ้า ว่าใดเจ้า ฮัลโหล ตอบเลย ตอบเลย ตอนนี้อยู่หน้าไมค์แล้วเน่อ ฮัลโหล เจ้า นึกว่ามันเสียงดัง แม่จันดีเนาะ เอางองูนะเจ้า อันนี้แม่พลอย แม่พลอย เจ้า ใผตะกี้ว่าฝนตกหนักอะ มาเอาจ้องหลวงตี้บ่สร้างนี่นะเจ้า แม่พลอย อ๋อ อ๋อ มีจ้องเนาะ เจ้า แบ่ง จ้องเปิ้นเลย แม่พลอย โอ้ ใจ๋ดีเนาะ เจ้า แบ่งปันกั๋น ฝนก็ตกเนาะตอนนี้ เงียบไปแล้วก้า ตอนมานี่ตกนะ ตกบ่แรงเต้าใด ก็ยังดี ดี ได้ช่วยเนาะ ช่วยลดหมอก ลดฝุ่น ลดควันเนาะ เจ้า แม่เบาวิทยุเน่อ ตอนนี้เร่งไม่ได้เลยตอนนี้ ตอนนี้เบาสุดแล้วนะ เจ้า โทรศัพท์นั่น แม่ปิดวิทยุก่อนเนาะ หรือว่าบินหน้าไปไกลๆ ก็ได้ แต่ว่ามาจะเข้าเลย เนี่ย เสียง เจ้า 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 แม่สม แม่ก็ตอบข้ององูนะเจ้า แม่แดง แม่สมมาข้ององู แม่สม เจ้า เจ้าแม่ เจ้า เจ้า ปี้ต่องก็เอาข้ององูเน่อ เจ้า ปี้ต่องเจ้า เจ้า งองูเหมือนกั๋น สายต่อไปเจ้า เจ้า เจ้า เอาอันน่ะ ถูกทุกข้อน่ะ อะหยังก่อ แม่เอาทุกข้อเนาะ งองูเนาะ แม่บุญเนาะ เจ้า แม่บุญเจ้า เจ้า เจ้า แม่บุญ เจ้า เจ้า ปี้ใหม่เนาะ ขอตอบงองูเจ้า น้องต้นฝ้ายก็งองูเหมือนกั๋น เจ้าปี้ เจ้า มาตอบได้เลยนะเจ้า 053226058 เจ้า สวัสดีเจ้า ฮะ งองู งองู ยุคนี้สมัยไปตอบคอควาย ขอไข่ กอไก่ก็ได้เด้อ อาตมาตอบงองู ต้านหยังเปิ้นมีกำตอบอยู่ในใจ๋แล้ว เจ้า เจ้า พี่พรตอบข้ององูเหมือนกั๋นนะเจ้า เจ้า พี่พร ฟังอาจ๋ารย์นิพนธ์ว่าหื้อน้องอะ พี่พร กอไก่ ขอไข่ คอควาย หื้อน้องตอบได้เลยอยู่อะ มาฟังคำถามรอบเดียวก่อน ตอบได้ละ ครับผม เจ้า ขณะนี้ป่าซางฝนตกหนักนะครับเน้อ เดี๋ยวคอยฟังไปนะครับ เออ เจ้า ตกหนัก แต่มันตกมาเป๋นฮาเป๋นฮาครับผม ฟังได้ ดีละ ฟังได้ จะได้จุ่มเย็น ครับ จะได้จุ่มเย็น ลำไยก็บ่ต้องใส่น้ำแล้วเนาะ เจ้า ใส่ฝนครับผม เออ เป๋นตี้กิ๋นจอกผักกาดลงเนาะ ไอ้พงษ์ ได้กิ๋นจอกผักกาดลงเนาะ ใส่กระดูกหมูหื้อหน่อยพ่องก็ยังดี จอกผักกาดบ่ได้ ใส่บ่าขามนี่บ่ค่อยละเนาะ ครับ อากาศบ่ค่อยมีครับ บ่ได้ปลูก บ่าเดี่ยวนี้มีแต่บ่าหนุนครับ บ่าหนุนมีครับ ขนุนมีเยอะ ใผใค่ได้มาเอาเน้อ ต้นกล้วยก็มีครับ ใผอยากแก๋งต้นกล้วยก็มาเอาได้ครับผม เจ้า มีแถมก่อคุณผู้ฟัง ตี้จะตอบข้อนี้เจ้า ไอ้โทรใส่ข้อหยังนะ ครับผม ครับ ลูกเปิ้ลนะครับ เออ เปิ้ล ลูกหนุ่ยเนาะ ลูกหนุ่ย งองูเนาะ ครับ ครับผม แล้วไอ้โทรใส่ตอบว่าจะใดนะ เอ งองูนั่นก่ะ ก็ได้ งั้นบอก บ่ฮู้เหมือนกั๋น เอามาไปฟังเปิ้น อู้หยังก็บ่ฮู้ อ้าว มีแหมก่อ 053226058 ถามว่า กำว่าหมกอยู่ในโลกหมายถึงอาการเช่นใด ก เพลินสิ่งให้โทษ ข ใช่ หลงสิ่งอาจให้โทษ ใช่ ค ติดสิ่งล่อใจ อันนี้ก็ ง ถูกทุกข้อ ใช่ ต่อไป มันใช่หมดเลย เจ้า สวัสดีเจ้า ฮัลโหล เจริญพร ว่าจาใดเจ้า เจริญพร ตอนนี้อยู่หน้าไมค์แล้วเน่อ ตอบมาได้เลย เออ มันได้ยินเสียงตั๋วเก่านี่ แม่ได้ยินเสียง ตั๋วเก่าเนาะ เปิดลำโพงก่อนเนาะ เปิดลำโพงก็จะได้ยินเจ้า ท่านสมัครเฉลยมาเถิงข้อคอควายแล้วนะเจ้า อ่ะ ต่อไปเจ้า เดี๋ยวข้อสุดท้าย ข้อตี้ถูกคืององู ถูกทุกข้อเนาะ เจ้า ก็มีแม่จันดี แม่พลอย แม่สม พี่สาวตอง แม่บุญ น้องต้นฝ้าย แม่นวล พี่หนุ่ยเนาะ เท่าตี้จดได้ทันเนาะ ข้อขอไข่ก็อ้ายพงษ์เนาะ หมดช่วงธรรมะหรือยังนะหมาย ยัง ตอนนี้ 3 ทุ่มเนาะ ยัง เวลามีตั้งเหลือเฟือ ไปต่อเลย อาจารย์มีเพิ่มเติมไหมครับผม หรือว่าจะคำถามพระอาจารย์ต่อ อาจารย์สมัครอู้อย่างหมู ผมบ่ฮู้เรื่องเลย อาจารย์ไม่ได้ยินเสียงผมเนาะ เออ ได้ยินแควนนะครับ แต่ตี้มันเสียงมันเหมือนกับ บอกบ่ถูก แต่มันเป๋นเสียงผ้าๆ ไปอะครับเนาะ แต่เดี๋ยวนี้ดีแล้วครับ ดีแล้วครับ แล้วตอนนี้ผมมาคุยกับไมค์พระอาจารย์ตอนนี้ คือย้ายจากไมค์อีกไมค์หนึ่ง อ๋อ เออ เนี่ย อันนี้ชัดครับ อันนี้ชัดครับ ครับผม แต่มันต้อง อาจารย์ว่ายังไงก็แก้ ผมไม่ได้ยินทีเสีย ตอนเดี๋ยวนี้ว่าไง นิมนต์พระอาจารย์ต่อครับผม นิมนต์ครับ อ๋อ หรือว่าจะมี เฉลยเรียบร้อยครับเนาะ ครับ ครับผม ขอบคุณครับ ต่อไปก็จะเป๋นปัญหา รู้สึกวันนี้อาจารย์สมัครมาลึกมากเลย แล้วก็ปัญหาอาจารย์สมัครโหดๆ ทั้งนั้นเลย ถึงแม้ว่าจะเหมือนกับง่ายเนาะ แต่ก็เป๋นอย่างเนาะ มัวก็ตอบได้ก็ม่วนดีเนาะ ถ้าอย่างนี้นี่ ขนาดเปิ้นฮ้องว่าระดับอุดมศึกษาอยู่แล้ว แล้วไปตอบประถมนี่ก็สบายมากเลยเนาะ ก็สบายมากทุกท่านเลย อ้าว ต่อไปจะถามเรื่องอิทธิบาท อิทธิบาทมีความหมายตรงตามข้อใด ก วิธีทำให้มีอิทธิฤทธิ์ ข หนทางแห่งความสำเร็จ ค แนวทางสร้างความร่ำรวย และก็ ง กลวิธีสร้างปาฏิหาริย์ อิทธิบาทมีความหมายตรงตามข้อใดเนาะ ก วิธีทำให้มีอิทธิฤทธิ์ ข หนทางความสำเร็จ ค แนวทางสร้างความร่ำรวย และก็ ง กลวิธีสร้างปาฏิหาริย์ เจ้า ปี้ออนตอบข้อขอไข่เจ้า ขอไข่ อ้าว คุณผู้ฟังทุกท่านตี้ฟังอยู่ ถ้าแปลออกนี่จะฮู้ทันทีนะเจ้า อิทธิบาทสี่มีหยังพ่อง ง่ายดี อาจารย์สมัครครับ เจ้า ครับผม เอาตัวพรเนาะ อาจารย์นวัฒน์ ครับผม โดย ครับ ตัวยมพร ยมพร ตาน อ้าว ตานก๋วย ตานก๋วย ขอไข่ นะครับ ครับผม ตานตุ้มเงินน่ะ ขอไข่สองท่านผ่านไป โยมหนึ่งคน พระหนึ่งรูป เจ้า เจ้า อันตี้มันสู่ความสำเร็จน่ะ ทำแม่บุญเนาะ เอา ขอไข่เนาะ ขอไข่ ขอทางความสำเร็จ ขอไข่ เจ้า เจ้า ครับ เจ้า เจ้า เอาไว้สา เจริญพร เจริญพร อ้าว ท่านใดตี้จะกล่าวแหมเชิญ อิทธิบาทมีความหมายตรงตามข้อใด รับสายนี้เนาะ เจ้า โอ้ย ดี ใจ๋ต่อได้แล้ว โอ้ แม่สมศรี อุ๊ย กำต่อจักเบอร์ เจ้าจ๋ำเบอร์บ่ได้ เบอร์นั้นโต๊ะ โทรไปเบอร์เก่า ตุ๊ลุงว่า ยังบ่ได้ต่อเข้าห้องเตื้อ โอเค เอาไปเปิ้นกั๋นแล้วกั๋นเจ้า เจ้า ขอไข่เนาะ เจ้า เจ้า จดเบอร์ไว้เน่อ เจ้า จดเบอร์ไว้เนาะ จดเบอร์ไว้เลยเนาะ 053 53 226058 เจ้า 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 ตานก๋วยนะเปิ้นนะ ตานก๋วย เจ้า ตานก๋วยตลาดนะ เจ้า อันอาจ๋ารย์นิพนธ์เปิ้นจะน้อยใจ๋อะ เบิ่งอะ เจ้า ตานก๋วย เจ้า ขอไข่ เจ้า แม่พลอย เออ วันนี้ได้ยินเสียงแม่พลอย แต่บ่ได้ยินเสียงแม่สุรีน่ะ เออ ป้าสุรี เจ้า เจ้า ว่าใด อู้ได้เลยเจ้า เจริญพร ตอบได้เลยเน่อ ตอบได้เลย เจ้า ได้ยินก่อเจ้า ได้ยินก่อแม่ ตอบได้เลยเน่อ ได้ยินก่อ นมัสการเจ้า เจริญพร ได้ยินก่อ จากไหนเจ้า ตอบงองูเจ้า จากไหนเจ้า คือสันก๋ำแปงเจ้า สันก๋ำแปง จื้อหยังเจ้า จื้อหยังแม่ สันก๋ำแปง แม่จันเพ็ญ สันก๋ำแปงเจ้า แม่จันเพ็ญ โทรมาครั้งแรกเนาะ จันเพ็ญนะเจ้า โทรมาครั้งแรกเนาะแม่ น่าจะโทรมาครั้งแรกเนาะ ตอบข้อไหนน่ะ งองูเจ้า แม่นก่อ จันเพ็ญ บอกมา เจ้า ตวยเนาะ เฮาได้ยินบ่ค่อยชัด แล้วก็บอกตวยเนาะ บอกต่อมาเลยเนาะ ทุกท่านเลยเนาะ แม่จันเพ็ญ ตอบงองู ครับ เจ้า เจ้า ปี้ใหม่ น้องขอตอบขอไข่เจ้า น้องต้นฝ้าย ขอไข่ เจ้า ต้นฝ้าย สวัสดีเจ้า เจ้า ต้นฝ้ายดอยสะเก็ด อันนี้เปิ้นอู้ชัดเจนนะเจ้า แต่บางคนเปิ้นอู้มันเหมือนเปิ้นอู้ในโอ่งเฮา เหมือนอู้ แม่นเลย บ่ได้โจทย์เฮาเน่อ อันนี้บ่ได้โจทย์ แล้วบ่ฮู้ สงสัย เจ้า เจ้า ขอไข่เน่อ เจ้า ขอไข่เนาะ เจ้า แม่จันดีเนาะ แม่จันดี ป่าก้าง สันทรายเจ้า เออ แม่นเดี๋ยวนี้เฮาก็ว่าไป สันทราย ฮัลโหล เจ้า ไอ้หนุ่ย กอไก่ กองูครับ กอไก่ ครับ กอไก่ ครับผม นี่ครับ เจริญพร เกือบครบทุกข้อแล้ว เหลือข้อคอควาย ยัง ค่ะ ฮัลโหล เจ้า ครับ ตุ๊ปอครับผม ตอบขอไข่ครับ อันนี้จากไหนเจ้า จากไหนครับผม วัดฝายหินเนี่ยครับ วัดฝายหิน วัดฝายหินเหรอ ชื่อหยังครับผม วัด ฝายหิน ตุ๊ปอครับ อ๋อ อ๋อ นมัสการ ธีรเชษฐ์ ไหว้สาเจ้า ไหว้สาครับผม อ๋อ ไหว้สาครับผม เออ ไหว้สาเจ้า พระอาจารย์โอปอ นิมนต์ครับผม อ๋อ นิมนต์ห้องส่งก็ได้เนาะ อ๋อ ครับ อันนี้เดี๋ยวผูกลูกเจ้าครับผม อ๋อ โปรดญาติโยมเนาะ โปรด ครับ ไปส่งป้อไปโรงพยาบาล 5-6 โมง 5-6 โมงนะครับ อาจารย์อู้ไมค์อยู่ตะกี้ครับ ผมบ่ฮู้เรื่อง เออ ครับผม ขอไข่นะครับ ขอ เจ้า ขอไข่เนาะ อาจ๋ารย์ ครับ อ๋อ สมุทรธีรเชษฐ์ ครับ อาจ๋ารย์สมุหยังก่อ สมุทรธีรเชษฐ์ครับผม สมุทรธีรเชษฐ์ ธีรเชษฐ์ ขอไข่เนาะ ครับ อา จ๋ารย์ ครับผม ครับ อยู่วัดก้อนหิน วัด อันนี้เปิ้นเกยมาจัดรายก๋านเจ้าน้องไหม เจ้า ธีรเชษฐ์เนาะ ครับผม ครับ ครับ อาจ๋ารย์ ครับ ได้เคย ก่อนก็ได้มาช่วยจัดอยู่ ก็ อาจ๋ารย์ พระครูเนาะ พระครูสมุทรธีรเชษฐ์ วัดฝายหิน ครับผม ครับผม ครับ ขอบพระคุณครับ ก็มีอยู่ช่วงนึ่งเปิ้นก็มาจ้วยจัดรายก๋านนะเจ้า ละอัน ขอบพระคุณ นมัสการ ขอบคุณทุกท่าน เอาละบ่ อิทธิบาทมีความหมายตรงตามข้อใดนี่ทุกท่านก็ เอาได้ครับ มาเลย อ๋อ เดี๋ยวคนอะหยังก่อ อาจ๋ารย์นิพนธ์ประท้วง ข้าเจ้ายังบ่ได้ตอบเตื้อ ข้าเจ้าตอบขอไข่ ในเล้า ครับผม เจ้า ไอ้พงษ์ตอบเกยถูกสักข้อ ขอตวยท่าน ขอไข่ครับผม เจ้า ขอไข่เนาะ ครับผม อนุโมทนา อ้าว สมัครตอบนอเณรครับผม เอานอเณรเนาะ ครับ อันนี้พิเศษหน่อยเนาะ เจริญพร เจ้า เจ้า นี่ก็ตอบข้อขอไข่นะเจ้า 1 2 เจ้า โกดจะได้มันก็บ่ติดเฮ้ย จ้า อ๋อ นี่ติดแล้วเนาะ เข้าใจ๋แล้วเนาะ พยายามหน่อย อ้าว พยายามหน่อย ผม มันมีอันเดียว โทรศัพท์มีเครื่องเดียวเจ้า แต่ว่ายังบ่มีสักเครื่องเลย สายตืดโทรมาใหม่เน่อ 053 สายหลุดเน่อเจ้า 226 058 ลองโทรมาใหม่เน่อ 053 226 058 จดไว้ตั๋วใหญ่ๆ เน่อ เจ้า ชัดแจ๋วเลยครับผม เบอร์ 053810406 น้าไหมอยู่ในสายเน่อ อ๋อ เขาตึงบ่เข้า เพราะว่าเปิ้นบ่เกยโทร ตอนนี้อันมาคุยไมค์กับพระอาจารย์ธวัฒน์เนาะ แต่ต้องก้มจนจะติดโทรศัพท์อะน่ะ คือมาเป๋นอั้นแต๊ๆ ผมก็เลย ครับ เห็น เรียนให้ เสียงท่านธวัฒน์นี่ชัดก่ะ แต่ว่าท่านธวัฒน์เปิ้นบ่ได้ยินเฮานี่ก่ะ ได้ยิน แต่เสียงมันเป๋นผ้าๆ เหมือนกับเปิ้นอู้ในโอ่งอะ บ่ใจ้ ท่านธวัฒน์มัน แล้วเฮาก็ตั้งใจ๋ฟัง เฮาเลยก๋ายเป๋นเครียดไปเหีย เฮาเลยก๋ายเป๋นเครียดไปเหีย เป๋น คือ อี้ท่านธวัฒน์ต้องไปซื้อหูฟังมาละ ไปใส่สมาร์ทโฟนดีกว่า มันจะได้ฟังชัดเจน เออ เฮาได้ยินท่านผู้ฟังยังชัดอะ อ๋อ โอ้โห น้องไหมได้ยินตึงกู้คนหมดอะ ชัดหมดเลย มันมีแล้วหูฟังนะ แต่มันใจ๊บ่ได้ เพราะ โทรศัพท์นี่มันหูฟัง ระบบหูฟังมันได้จะเสีย มันเลยใจ๊บ่ได้ ก็เลยฟังวิทยุเอาเนาะ เปิดดังมันก็บ่ได้หอนนะหม้อ เปิดก้อยก็บ่ได้ยินนะหม้อ โอ้ ก็เลยเป๋นเครียดอยู่คนเดียวอะ ก็เลยว่า บ่ชัดเน่อ บ่ชัดเน่ออะ เออ สงสัยมันกิ๋นลาบหมูนัก เป๋นฉะนั้น เพราะมันเป๋นอย่างตี้ มันเลยเป๋นอย่างตี้ เนาะ อ้าว บ่มีใผแล้วเนาะ อันใดบ่ตอบมาแล้วก็จะปิดหีบแล้วเน่อ อ้าว อิทธิบาทมีความหมายตรงตามข้อใด ก วิธีทำให้มีอิทธิฤทธิ์ ข หนทางแห่งความสำเร็จ ค แนวทางสร้างความร่ำรวย ง งู กลวิธีสร้างปาฏิหาริย์ ก็มีหลายๆ ท่านก็เอาคนละข้อสองข้อว่ากั๋นไป แต่ข้อนักที่สุดคือขอไข่เนาะ ข้อกอไก่ เพราะมีคนตอบต้องเฉลยเนาะ วิธีทำให้มีอิทธิฤทธิ์ อิทธิฤทธิ์นี่หมายความว่าอิทธิฤทธิ์ตี้คนเข้าใจ๋เดี๋ยวเนี้ย คนไทยจาวพุทธของเฮานี่ จะอาศัยข้อ ก ไก่นี่ในทางพฤติกรรมเนาะ แต่ว่าดูเป๋นตั๋วอักษรว่า ดูเหมือนจะประพฤติ แต่ว่าก็มีหลายๆ ท่านตี้จะทำต๋ามนี้ คือวิธีทำให้มีอิทธิฤทธิ์ ก็คือจะสร้างอิทธิฤทธิ์ขึ้นมา นี่ก็คือผลของอิทธิบาทสี่ใช่หรือไม่ คำตอบคือไม่ใช่ มีความหมายก็ไม่ตรง เพราะฉะนั้น ก ไก่นี่บ่ใจ้เนาะ เป๋นก๋านสร้างอิทธิฤทธิ์ตี้คนเฮาเข้าใจ๋กั๋นนั้นบ่ใจ้เน่อ ต๋ามนี้ต๋ามหลัก ต๋ามความหมายของเปิ้นน่ะ ต่อไปก็ข้อ ค ควายนี่มันไปตอบ สร้างความร่ำรวยนี่มันเกี่ยวกับหัวใจ๋เศรษฐี อุ อา กาสะ ตี้เฮาว่ากั๋นไปแล้วเนาะ แล้วก็ข้อ ง งู อันใดตี้มีคำตอบ ตี้มีคนตอบมาก็จะเฉลยคำ อันข้อนั้นเนาะ คนวิธีสร้างปาฏิหาริย์ อันนี้ก็เหมือนกับเป๋นข้อตี้หนึ่งนะ ข้อ ก ไก่นะ อิทธิฤทธิ์อะ เป๋นกลวิธี วิธีก๋านตี้ทำหื้อมันเป๋นก๋านสร้างปาฏิหาริย์ อันนี้ก็บ่ใจ้เนาะ แต่ข้อตี้ถูกต้องตี้สุดก็คือข้อ ข ไข่ คือมันเป๋นหนตางนึ่ง ซึ่งมันเป๋นหนตางตี้ไปสู่ความสำเร็จ อันนี้แหละคือใช่ คือความหมายของอิทธิบาทสี่ อิทธิบาท อิทธิบาทสี่ก็มีฉันทะ วิริยะ จิตตะ วิมังสาเนาะ มีมาหลายท่านท่วมท้นมากเลย ก็คือ มีโยมพิพรเป๋นคนเดินนำหน้ามาเลยเนาะ ตอบเป๋นท่านแรก แล้วก็อาจารย์นิพนธ์ แม่บุญ มีน้องต้นฝ้าย มีแม่จันดี มีพระครูสมุ ธีรเชษฐ์ วัดป่าหิน แล้วก็ไอ้พงษ์ แล้วก็แม่สม ถ้าตรงท่านใดก็ขอสุมาเต๊อะเน่อ ถ้าตรงท่านใดก็ขอท้วงกั๋นเต๊อะนะ ว่าตกก็จะได้ใส่ในนี้เนาะ ขอบคุณทุกท่าน อนุโมทนาเน่อ อาจารย์สมัคร ตาอาจารย์สมัครละ อาจารย์สมัครตอบน้องเนรบ่ถูกเน่อ อาจารย์สมัครตอบนอเณรนะ เจ้า ต่อไป จื้อแม่พลอยบ่มีนะเจ้า อ๋อ แม่พลอย เห็นคนเหรอ อ๋อ แม่พลอยเนาะ แม่พลอยแล้วก็แม่จัน ขอไข่เนาะแม่เนาะ แม่พลอยกับแม่จันเพ็ญด้วยกั๋น เออ ถ้าเนี่ยดีละ ท้วงมาเลย ท้วงมาเลย อาตมาจะได้ใส่ในสารบบนี่ ว่าใผตอบข้อใดข้อใด ข้อมูล ขอบคุณเน่อ ขอบคุณมาก ขออภัยตวยเน่อ ขออภัยตวย แมงสี่ตี๋นยังตกน้ำบ่อนะแม่เนาะ ว่าข้าจันว่า มา เฮ็ดเต๊อะอีกอะ ต๋ายกับสูมาหน้ากาก น้องไหม เจ้า แม่สุรีตี้เปิ้นบ่โทรมา เจ้าปะตี้เปิ้นขาวดำให้บ่ค่อยสบาย อ๋อ ว่าแต่คืนนี้มันยุ่งนะลูกเลยบ่ตอบ แล้ววันนี้อย่างใดก็บ่ว่าแม่บ่ค่อยสบาย เจ้า ขอโทษแทนตวย บ่ใจ้ว่าเต้านะ บ่ใจ้ว่าตะปาบนะ เจ้า เจ้า จะได้กระส่งความคิดถึงไปถึงพระสุรีเลยเนอะ ถ้าบ่สบายก็หายไวๆ นะเจ้า ถ้าฟังรายการนี้อยู่ อาจารย์สมัครจะว่าต่อก็ ถ้าบ่ว่าผมจะว่าต่อเด้อ ผมก่ำลังเป๋นเหล็กฮ้อนอยู่เด้อ ตี๋ต๋อนตี้มันเหล็กฮ้อนๆ เนี่ยเนาะ ครับผม นิมนต์เลยครับผม ถ้าเหล็กมันเย็นแล้วมันตี๋มันเป๋นรูปเนาะ อ้าว ต่อไปนี้เป๋นคำถาม ข้อใดคือการฝึกฝนตนให้มีสติสัมปชัญญะ โอ้ เรื่องสติสัมปชัญญะนี่หลุดกั๋นนักเนาะ แม้แต่ผู้พูดก็หลุดกั๋นเหมือนกั๋น อันนี้เฮาควบคุมมันยาก แต่เฮาต้องพยายามควบคุมมัน ก ทำก่อนคิดก่อนพูด ข คิดก่อนพูดก่อนทำ ค รีบทำรีบคิดรีบพูด ง ไม่พูดไม่คิดไม่ทำ จ ถูกหมดทุกข้อ ฉ ผิดหมดทุกข้อ อันนี้ก๋านอาจ๋ารย์ธรรมะกวน เอาละเนาะ เอารอบเดียวเนาะ เป๋นว่าเข้าใจ๋เนาะ แม่ทองตอบข้อขอไข่เจ้า ขอไข่เนาะ อ้าว มาละหนึ่งท่าน มาละ เจ้า อันว่าใผจะทำก่อนพูดก่อนกึ๊ดก็ว่ามา ใผจะกึ๊ดก่อนพูดก่อนทำก็ว่ามา รีบทำรีบพูดรีบกึ๊ดก็ว่ามา ไม่พูดไม่ทำไม่กึ๊ดก็ว่ามา สวัสดีเจ้า รับสายนี้เนาะ ด้วยความยินดี มาเลย อันยังพ่อก็เจ้า อันเนาะ อันก็ทวนมาเนาะ ข้อใดคือการฝึกฝนตนเนาะ ให้มีสติสัมปชัญญะ ก ทำก่อนคิดก่อนพูดเนาะ ค่อยๆ ฟัง ข คิดก่อนพูดก่อนทำ ค รีบทำรีบพูด รีบทำรีบคิดรีบพูด ง ไม่พูดไม่คิดไม่ทำ จ ถูกหมดทุกข้อ แล้วก็ ฉ ผิดหมดทุกข้อ แม่ น้องบอกได้กำเดียวว่าขอไข่ เจ้า ตานก๋วยตวยเด้อ เอา แม่น แม่น แม่นเลย เอาได้เลย ตานก็ตาน เอามา นี่ไหนยอด ตานก๋วยตวยน้องใหม่นั่นนะเจ้า เจ้า ได้เลย อาจารย์นิพนธ์เปิ้นบ่เข้าตอบสิเหรอ ครับ มา สายนี้มาเลย ข้อใดตี้ยากก่อนนะ แล้วคิดอ่ะ ฮะ เอาข้อกอไก่ครับ กอไก่เนาะ ครับ เปียข้อก่อนแล้วค่อยคิดกั๋นใหม่ อ๋อ อันกะ เอาได้เลย เป๋นหยัง มา มา แล้วแต่สไตล์ของท่าน แล้วแต่สไตล์ผสมปูน มาเลย โอ้ ถ้ามีขี้ทรายกับปูน ถ้าบ่มีน้ำ บ่ได้เนอะ เวทีนี้อิสระเด้อ เวทีนี้อิสระ ไม่มีข้อผูกมัด เอา มารับสายนี้เลย มาเลย สะดวก ว่ามาเลยเนาะ เจ้า งดออกเสียงครับ ผมงดออกเสียงครับ ฮะ งดออกเสียงครับ งดออกเสียง อัน ฉอชิงปุ้น อาจารย์นิพนธ์ตอบฉอชิงเนาะ อาจารย์นิพนธ์ตอบฉอชิงเนาะ อ๋อ ฉอชิงเนาะ ผิดหมดทุกข้อเนาะ อ๋อ ได้เลย อ๋อ ครับผม อ้าว ครับผม ครับผม มา ตอบข้อขอไข่ครับ อ๋อ ตอบข้อขอไข่ ขอบคุณเนอะ เจริญพร เจริญพร มาเลยน้องต้นฝ้าย เอ้ย มาเลย ข้อนี้ก็ม่วนยิ่งกั๋นแต๊ อะหยังทำๆ คิดๆ คิดๆ ทำๆ เนี่ย มั่วไปหมดเลย เจ้า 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 ขอไข่เนอะ แม่สมศรี ฟังอยู่นะ แต่ว่าผมฟังต่อยากกว่าเถอะ มันมีสายเดียวอย่าแม่ มันก็ลู่กั๋นโทรน่ะ ทำบุญก๋วยเตี๋ยววันไหนบ่ วันพูกนะเจ้า เออ ทำพูกจะตามหาพูก แม่ว่าจะเอาไปฝากท่านสัมมาคืออะ อ๋อ โอนได้เจ้า นี่ท่านสัมมาโอนหื้อเนาะ เจ้า แม่โอน ได้เจ้า พูกแม่จะเอาไปฝากท่านสัมมา 200 เนอะ เจ้า อ๋อ เจ้า ตันเจ้า เจ้า พูกวันพระพอดี ท่านสัมมาอยู่หรือเปล่า ผมก็มาเจ้า ท่านสัมมาโอนได้เจ้า เจ้า อ๋อ เจ้า อันนี้อยู่อันห่างวัดขนาดเนาะ เจ้า เก้า หนุ่มมากเลยล่ะ ขี้คร้านขึ้นไหน เจ้า หนุ่มมากเลย เจ้า ข้อขอไข่เนาะ พี่เนาะ เจ้า อ๋อ ได้ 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 นะ ขอบคุณแม่สมศรีนะเจ้า ขอบคุณ มาหันสายเนาะ เจ้า แม่น้องหอคอยเนอะเจ้า เจ้า แม่สม เจ้า กั๋นเนาะ พี่สมศรี เดี๋ยวนี้ ได้เลย ได้เลย เจ้า รับสายนี้ เจ้า อาจารย์ธวัฒน์ครับ เจ้า ครับผม เมื่อกี้ผมของดออกเสียงนะครับ โยมพิสมัยเอาผมไปใส่ฉอชิง เดี๋ยวโดนฟ้องนะครับ อ๋อ งดออกเสียงจ้า เออ หมายความว่าเปิ้นมาเอาฉอชิงแล้วอี้งดออกเสียงเลยกา บ่สักข้ออ่ะ งดออกเสียง อันนี้ ก็คือเสน่ห์ของธรรมะคลายเครียดเนอะ เอาจริง พี่น้อง ค่ะ เจ้า มันก็มีก๋านกวนกั๋นเป๋นธรรมดา เจ้า ขอไข่เนาะ น้องต้นฝ้ายเนาะ เจ้าปี้ เจ้า หวัดดีเจ้า เจ้า น้องต้นฝ้ายเปิ้นเอาขอไข่เนาะ อ๋อ เปิ้นเอาข้อใด น้องต้นฝ้าย ขอไข่เจ้า ขอไข่เนาะ อ๋อ ไข่ เจ้า สวัสดีเจ้า เจ้า ปี้ส่องเอาข้อขอไข่เต๊อะเนาะ เจ้า เอาไว้คั่วเนาะ ไข่ชัดเจนเนาะ ขอไข่ไว้คั่วเนาะ ถ้าเขียนผิดนี่ควรจะทำโทษเนาะ ขอไข่เลยนะเนาะ เออ ไข่ ข้างในนี่ก็กิ๋นไข่นะ กิ๋นไข่ ไข่ทอด ไข่พะโล้ ไข่พะโล้ เออ กะอู้ไปวันนั้นนี่ เอาได้เลย อ่ะ ขอไข่ เอาเลย ถ้าจะเอาข้อใดแถมนั้น เชิญเลย มาเลย ข้อนี้อธิบายม่วนเลยนี่นะ อ้าว รับสายนี้เนาะ ด้วยความยินดี นมัสการเจ้า สวัสดี ท่านสวัสดี อ๋อ เจริญพร แม่จันเพ็ญ อ๋อ แม่พลอย ฮะ แม่พลอย แม่พลอย เจ้า เอากูฟังผิดหมดเลย อ่ะ แม่พลอยเอาข้อไหน กอไก่เจ้า กอไก่ กอไก่เนาะ เจ้า กอไก่ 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 อ้าว แม่พลอย กอไก่ ขอบคุณมาก ไอ้หนุ่ยมีคู่ละ เจริญพร เออ แม่พลอย กอไก่เนอะ เจ้า อาจารย์สมัครจดเนี่ย ผมบอกเขาว่าบ่จด บ่จดเนาะ อ่ะ รับทราบพอแล้วเนาะ รับไปละ เออ อ่านอยู่ฮะ โอ้ ด้วยความรักอาจารย์สมัคร เปิงเอานอนี้ตะกี้แต่อาจารย์สมัครรับเนอะ ตอบ ฟอ ฟา อ๋อ คือว่า เดี๋ยวจะคือ เอา ฟอ ฟา อันนี้ก็ยุ่งไปเหลือเก่าไป ไปล้างหน้าให้ก่อนเนาะ โอ้ ลุงลาวมันจริงๆ เลย เอา เปิ้งเอา ฟอ ฝา มันอิงฮะลูก เนาะ เดี๋ยวสูมามันลุ้นกั๋นได้เนาะ แซวพระเถระเนี่ยมาได้นะ เป๋นบาปบ่วะ เอา ท่านใดจะโทรมาหาเจิญเนอะ โทรศัพท์ว่างแล้ว มาเลย ไม่ใช่การบริหารปัญหาข้อนี้ของมัน มันคืออะไรกันแน่นะ แล้วแต่ท่านใส่แบบประยุทธ์เลยเนอะ บ่ยั้งมือเลย อ้าว รับสายนี้เลยเนาะ เจ้า พูดได้เลย ฮัลโหล เจ้า เจ้า ขอไข่นะเจ้า นี่แม่จันเพ็ญ ก็เจ้า เจ้า ขอไข่ เจ้า ขอไข่เนาะ เจ้า แม่หยังก็คุณพิสมัย แม่จันเพ็ญเจ้า อ๋อ บางทีมันก็ฟังมันก็ เออ เอาละ ขอบคุณมาก โทรศัพท์มันบ่เสถียรเนาะ แม้แต่โทรศัพท์ก็ยังบ่เตี้ยงเนาะ จะนับภาษาหยังก็หูคนเนาะ เป๋นนักโทษหูอะ อ้าว ท่านใดจะโทรมาแหมเจิญเนอะ ถ้าบ่มีแล้วก็จะปิดแล้วเนาะ ปิด ใผบ่รีบทำ รีบคิด รีบพูด เพราะกันเนี่ย มีไว้สักแอะ มีสักคนไม่พูด ไม่คิด ไม่ทำ ก็เดี๋ยวจะอธิบายสักหน่อยหนึ่ง หน่อย หน่อยหนึ่ง สำหรับอาจารย์นิพนธ์นี่งดออกเสียงกา สองชิงนี่บ่สนละอีก ผิดทุกหมด อ๋อ มันมีผิดหมดทุกข้อนี่ก็เหมือนกับคล้ายๆ กับงดออกเสียงเนาะ ไม่มีถูกเลยสักข้อเลยเนาะ เปิ้นเอายกไปข้อนั่นก่อ มาอีกท่านแล้วนะ มาอีกท่านแล้วนะ เจ้า เปลี่ยนใหม่ครับ เป็นขอไข่ครับ อัน เอาเปลี่ยนเป็นขอไข่ อาจารย์นิพนธ์รีบ ยังบ่จ่ายง่ายอะ รีบใส่เกียร์สองเลย ขึ้นดอยแล้วเนาะ เอา มา อาจารย์นิพนธ์ ขอไข่ ถ้าเป๋นรถนี่ก็ เกียร์หนึ่งก็จะจังจีงเกิน แม่ขอไข่ตัวแรก เออ แม่จันดี ข้าวมันติดเนี่ยเฮ้ย มัน อดเอาแม่ มันเบอร์อาจ๋ารย์ก่ำลังย้ายมาได้เบอร์เดียว ติดเจ้า บ่ติด เจ้า เออ เนาะ อดเอา เนาะ เจ้า ก็น้อยใจ๋กั๋นแล้วเนาะ ติดยากเกิน อดเอา น้อยใจ๋เน่อก็ เดี๋ยวเสาร์อาทิตย์หน้า น้อยใจ๋เน่อ เสาร์อาทิตย์หน้าก็น่าจะดีขึ้น พยายามมาเอา พยายามมาเอา พยายาม แต่ว่านี่ยังได้ก้ามือถืออะ เจ้า วันนี้ได้เบอร์เดียวอยู่ เสาร์อาทิตย์หน้าเจ้าเนาะ น่าจะได้สองเบอร์ละ โอ้ อันนี้นี่ขอเป๋นข้อสุดท้ายเนาะ เพราะว่า 4 ทุ่มปลายแล้วเนาะ อันนี้ข้อนี้ก็จะขอทำความอธิบายสักหน้อยนึ่งเป๋นสังเขป เอาละบ่ ปี้น้องหมู่เฮา ต๋าละเนาะ ต๋าเต๊อะ ต๋าเต๊อะ เอา ก็จะไล่เซาะหาละเน่อ อยู่ตรงใดอยู่นี่ ข้อใดคือการฝึกฝนตนให้มีสติสัมปชัญญะ อันนี้ ก ทำก่อนคิดก่อนพูด อันนี้มีผู้ตอบ ยุ่งแน่เน่อ ถ้าทำก่อนพูดก่อนคิด ลักษณะของคนไทยเป๋นอย่างนี้หรือเปล่าถึงได้ยุ่ง หรือว่าคนในโลกนี้ทำอย่างนี้หรือเปล่าถึงได้ยุ่งกั๋น ทำไปก่อนแล้วก็มาคิดทีหลัง มันไปตรงกันข้ามกับภาษิตของพระพุทธเจ้าว่า ควรที่จะวินิจฉัยก่อนที่จะทำ จะพูด จะคิดเนาะ ก๋านจะทำอย่างนี้เนาะ เพราะฉะนั้นนี่ ทำก่อนพูดก่อนคิดนี่ ทำก่อนคิดก่อนพูดนี่ ทำหื้อเฮาวุ่นวายเนาะ ความจริงมันก็บ่ผิดหยังนัก แต่ว่ามันวุ่นวายมาลุนเนาะ ทีนี้ ข้อ ค ควายก็บ่มีตอบ ข้อ ง งู บ่มีตอบ จ จานก็บ่มีตอบ ช ชิงมีผู้ตอบ แล้วก็ไก่เกียร์นึ่งไปตอบ ข ไข่ แต๊กไผก็บ่ฮู้เน่อ อยู่ตางดอยสะเก็ดปู๊นเนาะ หันนะ ก็รีบทำ รีบคิด รีบพูด อันนี้ก็ซ้ำยุ่งเนาะ บ่ได้ไตร่ตรองสักอย่างว่าไปเลย แล้วก็ไม่พูด ไม่คิด ไม่ทำ อันนี้เหมือนกับตอไม้ตี้ต๋ายแล้วเนาะ จะบ่มีประโยชน์เนาะ ไม่ทำ ไม่พูด ไม่คิด แล้วบางทีก็ไปขัดแหมนึ่งเอา อี้ก็แย่ แล้วก็ข้อตอบตี้ถูกต้องตี้สุด กำตอบก็คือคิดก่อนพูดก่อนทำ อันนี้ท่านสาธุชนตังหลาย ทั้งตี้เป๋นบรรพชิตและคฤหัสถ์ ข้อนี้นี่ ถ้าใผทำได้นี่นะ หมู่เฮาทำได้กั๋นนี่นะ เอาเปลี่ยนมาทำข้อนี้เนาะ คือคิดก่อนพูดก่อนทำ เพราะว่ามันจะเป๋นอุปการะคุณต่อเรามากตี้สุดเลย อันนี้บ่ใจ้อู้เล่นนะ อู้แต๊ๆ เนี่ย อันนี้บ่ใจ้อู้แต๊เนี่ย อู้เล่นๆ นี่นะ อู้แต๊ๆ เนี่ย คิดเสียก่อน ก่อนจะพูด ก่อนจะทำเนาะ ก็มีหลายท่าน ท่านใดตี้ตอบแล้วบ่มีจื้อนี่ นี่ขอท้วงมาเน่อ แล้วจะได้เขียนลงไปเนาะ มีปี้พร อันนี้ก็มาท่านแรกเหมือนกั๋น ตอบทันทีเลย แล้วก็มีแม่แดงกับแม่กอก มีสมัยแม่แดงเนาะ เจ้า แม่น มีปิ๊ก มีไอ้พงษ์ มีปี้สุรีเนาะ เจ้า มีแม่สม มีน้องต้นฝ้าย มีปี้ต้อง ปี้ต้องนี่ ข ไข่ชัดเจน แล้วเปิ้นบอกว่า วันนี้ก็กิ๋นไข่เน่อหน่อยเนาะ แม่จันดีเนาะ แล้วก็บุคคลท่านนั้นตี้ใส่เกียร์นึ่งมาก็คืออาจ๋ารย์นิพนธ์เนาะ แม่พลอย แม่พลอย มันคือ เหรอ ดอยจริง ท่านสมัคร ฟอ ฝา อาจ๋ารย์สมัคร ฟอ ฝา เน่อ หมู่เฮาฟังไว้เน่อ ตื่นแล้วก็นะ ตื่นยังงัวเงียยัง ฟอ ฝา อยู่ เดี๋ยวก่อน อันนี้เฮาก็แซวกั๋นเล่นบ่าหลายนะ จะไปถือเป๋นอีกเนาะ น่าจะตกแม่พลอยนะ แม่พลอย ข ไข่เน่อ ข ไข่ สมัครบ่บอกอะ อาจ๋ารย์สมัครครับ ครับผม อาจ๋ารย์สมัครครับ ครับผม ที่เวลาคิดแล้วซื้อไม่ถูกนี่มันก็มีอย่างเนาะครับเนาะ คิดปะโธ่ ซื้อแล้วไม่ถูกเนี่ย มันเป๋นจั่งใดฮะ นะ คิดก่อนนะ ยังไม่ถูกนะ นั่นก็ครับ โอ้ ถามดับปิ้ง ครับผม ท่านสมัครเปิ้นดานนั่งสมาธิ อ๋อ ชงกาแฟ เรียนพี่สมัย เจ้า คิดก่อนนะ จะซื้อมันยังไม่ถูกเนาะ แม่นก่อ แม่นก่อ 538 735 กึ๊ดแล้วกึ๊ดแหมยังบ่ถูกเตื้อ ครับ โอเค นะครับ ขอบคุณ อนุโมทนาทุกท่านที่ได้ตอบกั๋นเข้ามา เป๋นตี้สนุกสนาน มีความจื้นบานในธรรมก็ดีกว่าจื้นบานอย่างอื่นเนาะ บ่ต้องได้ลงทุนนัก เจ้า แต่ลงทุนด้วยสติปัญญาตี้จะตอบกั๋นเนาะ ก็ได้กั๋นไปทั่วๆ กั๋นนะเนาะ ขอบคุณมาก เจริญพรทุกท่านเด้อ เจ้า ต้องกราบขอบพระคุณท่านธวัชจากวัดเจ็ดยอดนะเจ้า ตี้มาจ้วยคลายปัญหาธรรมะวันนี้นะเจ้า ขอบคุณเป๋นอย่างยิ่งเลย ก็ต้องขอบคุณตี้จ้วยโรงทานของน้องใหม่ตวยนะเจ้า 200 บาทนะเจ้าเนาะ แล้วก็ขอบคุณแม่สมศรี ลมวาดตวย อันนี้ก็เพิ่มเติมมาตะกี้บอกว่า 200 บาท จนพรุ่งนี้จะหื้อท่านสมัครโอนหื้อนะเจ้าเนาะ แล้วก็เพิ่มเติมมาท่านนึ่งก็คือแม่แดงนะเจ้า 100 นะเจ้า ต้องขอบคุณเป๋นอย่างยิ่งเลย อันนี้รายจื้อตึงหมดตึงมวลก็เดี๋ยวจะหื้อไอ้หนุ่ยนะเจ้า เอามาอ่านนะเจ้า ไอ้หนุ่ยเจ้า เตรียมกำเนาะ กำเดียวเฮาจะไปกำเก่านะเจ้าเนาะ จะไปกำเก่า ก็ขอเวลากำนึ่ง ไอ้หนุ่ย ครับ ไอ้หนุ่ยโทรมากำเนาะ เนาะ อาจ๋ารย์จะจำวัดเนาะ เนาะ ครับผม ขอบคุณครับ นมัสการครับ ครับผม เจ้า ครับ รายงานผู้ร่วมทำบุญนะครับ เจ้า ครับ นั่นแหละ ก็มีค่าอาจ๋ารย์นิพนธ์นะครับ อาจ๋ารย์นิพนธ์ 200 นะครับ เจ้า จากท่านอาจ๋ารย์สมบัติ 10 ถ้วยครับ 300 300 ครับผม อู้ไป 300 แม่สุรี ก่อสร้างครับ 200 ครับผม ครับ แม่บุญ 100 ครับ ตัดก้อม เจ้า พี่พร ป่าเส้า ป่าซาง 100 ครับผม เจ้า ครับ พระอาจ๋ารย์เชียงดาว 200 ครับผม ท่านกฤษเจ้า ครับ วัดปางโมก ครับผม เจ้า แม่อารี 100 นะครับ แม่อารี ต้นเปาสันก๋ำแปงเจ้า ครับ แม่แดง 100 ครับผม แม่แดงดอยประคง ดงประคอยเจ้า ครับ ขอบคุณพระอาจ๋ารย์ธวัชนะครับ 200 ครับผม อาจ๋ารย์ธวัช ครับ เจ้า แม่รุ่งวัดไฟหินเนี่ย 200 นะครับผม 200 นะเจ้า ครับ แม่สมศรี จดไปเลยเนาะ เจ้า เจ้า โยกรถก๋วยเตี๋ยวเข้าวัด มันผูกแล้วเนาะ ครับ เจ้า ครับ ก็มันก็จะขาดไอ้นึ่งไป อันนี้ก็ต้องทำความเข้าใจ๋ตวยนะเจ้า ไอ้นึ่ง สำหรับไอ้นึ่งนี่ก็คงต้องยกไปนะเจ้า เพราะว่าบ่ได้มี เฮาไปเจาะบัญชีดูแล้วมันบ่มีนะเจ้า อันนี้คงยกไปนะเจ้า ครับ ดีครับ ต้องขอบคุณนะเจ้าตี้จ้วยกั๋นเจ้า ก็ไอ้หนุ่ยก็เหมือนกั๋น ก็จ้วยน้าใหม่มานักเหมือนกั๋นนะเจ้าเนาะ พรุ่งนี้แล้วก็จะได้ไปตานก๋วยเตี๋ยวนะเจ้า ขอบคุณทุกท่านทุกคนตี้จ้วยกั๋นนะเจ้า ต่อไปเฮาจะไปกำบ่าเก่าเนาะ คุณผู้ฟัง กำบ่าเก่า วันนี้เสนอกำว่าอะหยังดี ปี้พร เอ๊ะ ปี้พรมาเข้าสายน้องไหมดีก้า เดี๋ยวก่อน เดี๋ยวนะ เนาะ อาตมาอู้ไปก่อน ช่วงกำบ่าเก่าเนาะ เสียงเหมือนใค่หลับอะ อาตมา เสียงเหมือนใค่หลับอะ ก็ เสียงเหมือนใค่หลับ พรุ่งนี้ก็จะมีบวชตี้โรงเรียนบาลีสาธิตศึกษา มจร เนาะ ก็อยู่ตี้วัดสวนดอก พระอารามหลวง ก็จะบวชกั๋นช่วงเช้าเนาะ ตั้งแต่ 9 โมงเป๋นต้นไปเนาะ ก็จะทยอยบวชเนาะ ก็พรุ่งนี้ก็ 12 รูปเนาะ ก็ให้ทยอยบวชไป เพราะนักเรียนเด็กก็ทยอยมา ทั้งทางคุณครูไปฮับ โดยทางผู้ปกครองมาส่งก็มีเนาะ ทั้งคุณครูทั้ง ผอ. ก็มาส่งก็มี ท่านไหนว่างก็ไปร่วมได้เนอะ ถวายน้ำปานะ ภัตตาหาร ถวายข้าวถวายน้ำได้เนาะ ครับ พี่พรมาแล้วเนาะ ได้ยินเสียงตะกี้ ใจ้ก่อ อ๋อ บ่ใจ้ คือปิดอะ โทรศัพท์ปิด หรือว่าแบตหมด บ่ฮู้เนาะ อ๋อ โทรศัพท์พี่พร บางทีแบตหมด กะลิง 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 ก็เล่าน้องไหมฟัง แบตหมดอีหล่อ ของปี้นะ แบตมันจ้างหมดแน่หล่อ กำบ่าเก่าก่า ลกอยู่เนาะ เสียงก็ เสียงอันโทรศัพท์ก็ตลก อยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นกึ๊ดเติงหา อยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นกึ๊ดเติงหา เจริญพร นมัสการ ว่าจะถามว่า จะถามท่านสมัครว่า ฮ่ำฮิฮ่ำไฮเนี่ย กำบ่าเก่า กำว่าอะไรนะ ฮ่ำฮิ ฮ่ำไฮก็เป๋นกำบ่าเก่าแม่ ฮ่ำฮิฮ่ำไฮ จะถามสมัคร ท่านสมัครอะ เปิ้นจะตอบได้ก็ อันนี้แม่หยัง แม่พลอย แม่พลอย ฮ่ำฮิฮ่ำไฮ ครับ ฮ่ำฮิฮ่ำไฮกา แม่ว่าท่านสมัครตอบได้ก่อน ร้องห่มร้องไห้ ใช่ ฮ่ำฮิฮ่ำไฮ มดตะไล มดตะนอยกัด บ่ใจ้ บ่ใจ้ ร้องไห้เซะ บ่ใจ้สักข้อ เอาละ แม่พลอย แม่พลอยมาแกล้งท่านสมัครเหียละเอ้ย ฮ่ำฮิฮ่ำไฮ ท่านตอบมันตลกดีอะจ๊ะ ใช่ก็ เปิ้นอู้อย่าง แกอู้อย่างเนาะ ยังบ่เข้าใจ๋แล้วแม่ ฮะ บ่เข้าใจ๋ เปิ้นบ่เข้าใจ๋ ยังบ่เข้าใจ๋ น้องใหม่เข้าใจ๋เนาะ เจ้า อันเป๋นยังไงนะไหม แม่พลอย ฮ่ำฮิฮ่ำไฮ หมายความว่า สมมุติว่าเฮาเอาไปตี้ไหนสักตี้นึ่ง แล้วก็เฮาก็ ทำบุญทำตาน ทำบุญแล้วก็อธิษฐาน อธิษฐานในใจ๋อะ แล้วเปิ้นฮ้องว่าฮ่ำฮิฮ่ำไฮเนาะ เอา เนี่ย กำบ่าเก่านะ เจ้า คือกำบ่าเดี่ยวนี่ก็คืออธิษฐาน และโบราณจริงๆ นี่คือฮ่ำฮิฮ่ำไฮ เนี่ย เข้าใจ๋ยัง อะไรนะ ตะกี้ไปเร่งเสียง อัน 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 เออ เสียงทำไมมันค่อย เราก็เลยไปเร่งจากลำโพง เพราะว่าเสียงโทรศัพท์ดังค่อย ตุ๊กโต อ้าว ว่าใหม่นะเนาะแม่ น้องใหม่ตอบแตนเรียบร้อยเนาะ อ้าว ตอบย่อๆ เหรอน้องใหม่ อะ ตอบย่อๆ หน่อย ตะกี้ไปเร่งเสียงน้องใหม่ ก็หมายความว่า ก๋านอธิษฐาน ก๋านอธิษฐานน่ะ ถ้ากำบ่าเก่านี่เปิ้นว่าห้ำฮี้ห้ำไห้ สมมุติว่าเฮาถ้า น้องใหม่อะเนาะ ต้าอมก่อ ต้าเหล้ายามาทา เฮาก็ใค่มันหายไวๆ เฮาก็ห้ำฮี้ห้ำไห้ ก่อนตี้เฮาจะทายา เฮาก็อธิษฐานเอา เนี่ย อันเนี้ย เฮาจะทายาของเปิ้น เฮาก็ห้ำฮี้ห้ำไห้ หื้อมันหายไวๆ เน่อ เนี่ย เข้าใจ๋ก็เข้าใจ๋เนาะ อธิษฐาน กำบ่าเดี่ยวนี้เปิ้นบอกว่าอธิษฐานเอา กำแต่ก่อนนี่ห้ำฮี้ห้ำไห้เอาเน่อ เดี๋ยวมันแดงก็เด้อ เด้อ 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 อุ๊ย ไม่แดงกะ เดี๋ยว เดี๋ยว เจ้า เจ้า น้องไม้ เจ้าแม่ กำบ่าเก่าแม่ กำบ่าเก่า ฮะ กำบ่าเก่า อุ๊ย กำบ่าเก่า เอาตันก่อนนะ มาสักกำเหรอ ไอ้หนุ่ยมีเฮียนก่อ ไอ้หนุ่ยยังบ่เข้าสายเตื้อ กะ เจ้า เอ เอากำอย่างน้องไม้ มีฝนไปเปิ้นฮ่มไม้ มีฝนไปเปิ้นฮ่มไม้ เจ้า เอ๊ะ มันจะได้หา ฮ่มไม้นั้น ถ้ามันเป๋นฮ่มใหญ่ เฮาก็หมอกบังฝนได้ แต่กั๋วฟ้าผ่าเหมือนกั๋นเนาะ น่ะ บ่าเดี่ยวนี้บ่ได้เนาะ น้องไหมเนาะ เจ้า ก่อนนี้มันอยู่ได้อะ อยู่ได้กะ เจ้า แต่บ่าเดี่ยวนี้บ่ได้นะ ฮ่มไม้ยังอันตรายอยู่ เจ้า ก่อนนี้ยังอยู่ได้เนาะ เฮามีฮ่มไม้นี่เฮาอยู่ได้อยู่นะ แต่บ่าเดี่ยวนี้ฮ่มไม้อะ โอ้ ฟ้าผ่าฮ่มไม้อะ ต้นไม้ จ้ะ ท่านสมัครมีก่อน่ะ ท่านสมัครตะกี้ว่ากำหยังก่อ อยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นกึ๊ดเติงหา อยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นกึ๊ดเติงหา ว่าใหญ่นะน้องไหม อยู่หื้อเปิ้นอาลัย อยู่ก็ให้เขาอาลัย ไปก็ให้เขาคิดถึง เป็นความหมายสอนให้เป็นคนดี เป็นคนมีน้ำใจแก่เพื่อนบ้าน ทำตัวให้เป็นประโยชน์ต่อสังคมและครอบครัว เจ้า มาแล้วเจ้า อันนี้ใผเมินเนาะ เจ้า เจ้า พุทธ ได้เหรอ ลูกหนี้กับเจ้าหนี้ก่ะ ฮะ เดี๋ยวอาจ๋ารย์นิพนธ์ว่าอะหยังอะ ลูกหนี้กับเจ้าหนี้ น้องไหม แม่มีของนึ่ง เจ้า เจ้า เดี๋ยวรอเปิ้นก่อน เจ้าว่าใด อาจ๋ารย์ธรรมะว่าใดก่อ อาจ๋ารย์ว่าตะกี้ลูกหนี้กับเจ้าหนี้ก่ะ ครับ อยู่เขา อาจ๋ารย์ธรรมะว่าไงก่อ อ๋อ ทบทวนก่อนครับ ครับ อ๋อ ลืมละ อยู่หื้อเปิ้นอาลัย ไปหื้อเปิ้นกึ๊ดเติงหา ครับผม ครับ ลูกหนี้กับเจ้าหนี้แหละ เติงหากั๋นนั่นละ แม่นบ่ครับ อาจ๋ารย์นิพนธ์อะ อารมณ์ดีเนาะ เจ้า เอาไหม เจ้า เจ้า แม่แดง แม่แดงนำเสนอเลย ตุ๊กจะไปหนี มีแล้วจะไปอวด ตุ๊กจะไปหนี เจ้า มีจะไปอวด อันนี้ มีแล้วจะไปอวด อันนี้เรื่องจริงนะแม่ ฮะ เรื่องจริง มีแล้วอวดหื้อเปิ้นนี่นะ โอ้ เจ้า ฮู้ไปทั่วบ้าน พอตุ๊กมานี่ เยียะใดอะ บ่ฮู้จะไปเปิ้งใผละ คราวนี้ เมื่อยามเฮาอัน เฮาตุ๊กเนาะ จะไปท้อถอยเต๊อะเน่อ พยายามหาหื้อสุดก๋ำลัง จะไปเกียจ จะไปค้าน เมื่อมั่งมีแล้วก็อย่าไปทะนงตั๋วเนาะ เจ้า อวดความมั่งมีเป๋นสิ่งตี้บ่ควร โบราณเปิ้นกล่าวว่าไว้เน่อ เจ้า เจ้า คนอื่นถามพ่องเน่อ เดี๋ยวแม่วางก่อนเน่อ เจ้า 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 อ้าว ท่านไหนนำเสนอช่วงกำบ่าเก่าเนาะ 053 226 058 เจ้า นะครับ เจ้า เจ้า ครับผม มีก่อ กำบ่าเก่าเนาะ กำบ่าเก่าเนาะ เจ้า กองหา ฮะ กองหา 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 ครับ นี่เมินแล้วกำใดเนาะ เอ๊ะ มันไปตางใด ผมมาตั๊บเดียว อันเนี้ยก็ มันก็ ครับ ความหมายอะ แต่เนี่ย เพราะว่าคนเขาว่า เอ๊ะ เนี่ย ใจ๊กุ้งไปสู่หนอง ใจ๊กุ้งไปสู่หนอง มันมาตั๊บเดียว ครับ อ๋อ ไปตั้งว่าวันซืนนะ กองหามันต้องเมินนะ มาตั๊บเดียว ครับ กองหาไหนก็ได้ โอ้ ครับ เป๋นว่าใจ๊กุ้งไปสู่หนองเหีย ครับ เออ นั่น เนี่ย นักเกเนาะ นักเกพ่อง แต่ครับ ไปเมื่อ 7 โมงอะ 5 โมงเนี่ยเข้าบ้านเนี่ย โอ้ ใส่เกิบไปแล้วเจ้อ ก็เข้าเรียบร้อย มาเกียงพอดี มาเกียง ที่ยงก็ 7 โมง 10 โมงแล้วเนี่ย การเบิ่งอ่ะ ก็ต้องหาเรื่องเก่าละครับ เจ้า จ๊อยเงือกไปหาวัง ฮะ จ๊อยเงือกลงไปหาวัง จ๊อยเงือก จ๊อยเงือกลงไปหาวัง เจ้า เหมือนกั๋นเนาะ เออ ว่า เงือก จะใด ฮะ จ๊อยเงือกลงไปหาวัง หรือว่าจะใด เดี๋ยวก็ไม่ ตอบ จ๊อยเงือกลงไปหาวัง เจ้า มันก็จ๊อยกุ้งไปสู่หนองไถ่ประมาณเดียวกั๋นนะก้า แม่นก่อแม่ ความหมายมันมีนะเจ้า ฮะ ความหมายตอบอย่างหนึ่งเจ้า อ๋อ แม่หลวงอู้เหรอ เออ แม่ อันตอบอู้กะ เจ้า จ๊อยเงือกไปหาวังนี่นะ หมายความว่าอย่างนี้นะ เอาจ๊อยคนนั้นไปฮ้องคนนั้นเนี่ย ไปฮ้องมากำบ่ ฮ้องคนนั้นมากำบ่เนี่ย คนนั้นตี้ไปฮ้องมากับไปจูบเนี่ย เออ ไปจูบ อยู่นั่นปิ๊กกำเนี่ย ปิ๊กมาบอกพวกเฮาเนี่ย แม่บอก เรื่องเนาะ ถ้าแม่เปิดวิทยุดังมันจะ เสียงมันสะท้อนเจ้า เจ้า เจ้า ได้ยินก่อเจ้า ได้ยินแล้วเจ้า ฮะ เออ อีกอะ ก็ได้นะ เออ ได้ยินก่อเจ้า หน่วยเบา ได้ยินแล้วแต่ เจ้า ได้ยินแล้วเจ้า ได้ยินอยู่ก่อเจ้า เจ้า ได้ยินแล้วเจ้า เออ จ๊อยเงือกไปหาวังเนี่ย นึกว่าเองไหม ต่อไป เออ เป๋นว่าอัน จ๊อยเห็นคน ไปเปิ้นบ่ปิ๊ก เห็นไหม เปิ้นว่าจ๊อยเงือกลงไปหาวัง เออ แต่มันอู้เข้าคอเหมือนกั๋นแม่ ฮะ มันอู้เข้าคอเหมือนกั๋นแฮะ เริ่มขี้เตื้อๆ เนี่ย ไปอู้ตวยกั๋นเนี่ย ไปเมาตวยกั๋นเนี่ย แยกกั๋น มันบ่บอกสักกำ เออ มันบ่บอกว่าเปิ้นฮ้องไปหั้นกำ มันบ่บอก ไอ้หนุ่ยใส่สมอลทอล์กปะ นี่เนาะเจ้า เจ้า มาหนึ่งสาย แม่ของ เจ้า ท่านสมัครไว้ไหนเนี่ย มีเนี่ยเจ้า บ่ได้รับนะ อยู่ตวยกั๋นในเก้า อันกำตะกี้เปิ้นว่า ใจ๊หม้อนั้นมาเน่อ ตี้เปิ้นถามตี้ว่าเงือกลงน้ำนั่นน่ะ ใจ้ ใจ๊หม้อนั้นมา เจ้า มันแต่ละตี้มันก็ภาษาบ่ค่อยเหมือนกั๋นเนาะ เจ้า เจ้า หม้อมันหนา มันเลยน้ำฮ้อน นี่ตลกดีเนี่ย เนี่ย ท่านสมัครอู้ตลก ตลกเลย เจ้า เจ้า ท่านสมัครตุ้มแปลไปหำอย่าง อย่างนั้น ถ้าไปตอบไว้ข้องอ ตึกข้ององู เอาจอจานน่ะมะ อันนี้ใจ๊หม้อนานมาเนาะ เจ้า เป็นคนกับแม่ หรือว่าเป็นหม้อหนา ผม หม้อดิน หม้อ ตักแม่ให้แม่นะหมอ ไม่ใช่เจ้า คือคนเนี่ย ก็ตี้ว่า ตี้เปิ้นทายไปกี้ว่าหยังวุ้นละกั๋น มันไปหม้อติ๊กอะ มันนานมาอะ มันมาสักเตื้อกองหา เอากองหาเนาะ เจ้า ใจ๊หม้อนานมา บางทีเรื่องตี้เฮาหื้อไปบอก บ่บอกสักกำเนี่ย แม่น เมาไปอู้กับคนอื่นเนี่ย เออ กว่าจะมาหา จะปิ๊ก บอกว่า ลืมเหีย เหีย ใช้ไป ได้บอกสักกำ ไป ใช้ไปได้ว่านานกลับ กลับช้า แล้วถ้าคนอื่นชวนคุยแล้วก็ต้องรีบมา เดี๋ยว เดี๋ยว ท่านสมัครเสียง ไปแล้ว ไปง่ายง่ายแล้วกลับช้า ท่านสมัคร อู้ไก๋ไมค์ก่อน ถ้าคนอื่นก็บอก เพื่อนอีกคนก็บอกว่า ใจเย็นๆ ใจเย็นๆ จะรีบไปไหน เดี๋ยวค่อยไปนะ หรือมันเย็นเกิน ใจเย็นเหมือนน้ำลวกไก่ มันเย็นเกินกะ มันไม่เข้ากับอัน ง่ายๆ เหมือนน้ำลวกไก่ เข้าใจ๋เหรอ ท่านสมัคร นมัสการเจ้า ท่านสมัคร เข้าใจ๋ก่อ ใจ๋เย็นน้ำลวกไก่อะ ฮะ เจ้า เข้าใจ๋ว่าใด เอาไก่ไปแช่ตู้เย็น ไก่แช่ตู้เย็น จะทำกับข้าวพรุ่งนี้กา ก็ไก่ก็เอาในตู้เย็นน่ะเนาะ มันฮ้อนเนาะ มันอากาศฮ้อนเนาะ ดีนะ ท่านนวัฒน์บ่อยู่นะ อาจารย์นวัฒน์ขอพักก่อนเน่อ ขอพัก 4 ทุ่มเนาะ ไปรับเหีย ดีละ ท่านนวัฒน์อะ อาจารย์นวัฒน์ขอ ท่านมานี่ มันจั่งนั้นนอนบ่หลับ วันนี้วันพระ หัวหนักเกิน เจ็บต๊องอะ ทั้งเทศน์ทั้งสวดทั้งปั๋นพร โปรดศรัทธา พรุ่งนี้วันพระวันศีล ลุกกิ๋นข้าว มีไฟส่อง มีไฟ เอาไฟส่องต๊อง ลุกเมื่อยย่อง พี่น้องดูแคลนเนี่ยเนาะ เจ้า แต่งตั๋วบ่ดี พวกดูถูกวะเนาะ แหม ปอสะเก็ดตั๊กปิ้นเนี่ย งงไปจริงๆ อะ แต่ก็บ่ใจ้คู่ ใส่เสื้อก็วกก็วัก ใส่เสื้อดีๆ หน่อยว่ะ มันมีอี้อะเนาะ โอ้ มาวัดฝายหิน ไอ้หนุ่ย อันมาวัดฝายหินตอนแรก ท่านสมัครตั๊กว่าใด แล้วมาอู้น้องใหม่ฟังว่า โอ้ พี่คนนั้นนะ เขาน่าจะเป็นพ่อหลวงนะ เนาะ อ๋อ มาใหม่ๆ เนาะ พี่หนุ่ยมาใหม่ สีมันหื้อเนาะ มันพ่อหลวงเนาะ พ่อหลวงอะ มันร่างใหญ่เนาะ บ่าเดี่ยว อันบ่าเดี่ยวเลื่อนเป๋นกำนันละ เออ มีโยมมาเน่อ เจริญพร โยมหนุ่ย โยมหนุ่ย ครับผม ครับ ไปวัดฝายหินหนาไม่เห่าเหรอ วัดฝายหิน ก็ กำนันนะ กำนันหรือว่าหลวงเขาวัดฝายหินนะ หมาเห่านะ อ๋อ ผมมีหลวงพ่อตี้วัดเดียว เขาหมาเห่า จริงฮู้จักกะ หาเป๋นพ่อหลวงว่ะ ถามมา วัดดอยสะเก็ดนี่นะ อ๋อ ครับ เดินมาแต่งตั๋วจะดีเข้ามา หมาเห่า จริงฮู้จักหากะ หาเป๋นพ่อหลวงว่ะ อ๋อ มันจ๋ำไม่ได้ เป๋นกำนัน จ๋ำเฮาไม่ได้เหรอ เป๋นกำนัน ถ้าหมาเห่านี่ทำมีวิธีจะใดครับ เห่าตวยจะวิ่งมาใก้ตวยอย่างเงี้ย ครับ เห่าตวยหลอดตวยเนาะ ทักทายเนาะ มีวิธีจะใด อย่างนั้น ถ้าสมัครก็พกขนมอะไร อันท่านสมัครยังว่า ไอ้หนุ่ยเป๋นพ่อหลวงเนาะ ครับ มาดอนตาลซ้ำหาย พ่ออาจ๋ารย์วัดดอนตาลว่า เป๋นกำนันมากี่ปี๋ นั่งขี้หัว ผมได้ไป ไปในวิหารเนาะ ครับ เออ เปิ้นตักกั๋นเจ๊าเนาะ เออ ปัญหาของน้ำมันหมดอะ ครับ กำนัน กำนัน โทรมาผู้อัน บอกว่า เอ้า เป๋นเมืองละก้า กำนันเหรอ พวกก็เป๋นละก้าบ่ นักเก๋พ่อง เป๋นก็ว่า เพราะว่าหมู่เฮาเนี่ยเนาะ ครับ เออ ไอ้หนุ่ย เลย ดีแล้ว ดีแล้วเจ้า ดีแล้วเนาะ เจ้า ต๋อนนี้ ครับ กาแฟ กาแฟ เสียงไอ้หนุ่ยม่วนน่ะ เสียงเมื่อกี้ข้าวเย็นน่ะ เสียงเมื่อกี้ข้าวกำลังน่ะ โอ้ 4 ทุ่ม 44 นาที ยังบ่ 5 ทุ่มเตื้อ ธรรมเก่ามีอยู่เนาะ ใผมีธรรมเก่าเอามาเนาะ ก๋านอะไร ฮะ ก๋านอะไร ก๋านแล ครับ นี่ก็เก่าเนาะ ก๋านแล เออ บ้านเฮาเนี่ย หอนแหมละ ทางล้านนาเนี่ย ก๋านเจียงใหม่เนี่ย หอนแหมละ หอนแหมละ ไม่มีเลย หอนแหมละ ยั่ว เอกลักษณ์บ้านเฮาไง ได้รับได้ยินนะ นี่บ้านน้องกวางอะเนาะ เออ ก๋านแล อ๋อ ครับ เป๋นก๋านแลเลย ครับ กำเก่าแหละเนี่ย บ่ค่อยได้ยิน รับอู้ละ เป๋นหยังอะ วิทยุอะ เสียงดังก้อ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 ง คล้าย ๆ ใจ้ ของไอ้หนุ่ย อ๋อ อ๋อ ดนตรีครับ ดนตรีคณะ สส สิงห์เนี่ยนะครับ ใจ้ บ่ใจ้ คือเสียงมันจะหวีด เสียงมันดีเลยอะ นี่แถมก่อกำบ่าเก่า ถ้าบ่มีก็จะเอาเหล้าเตี้ย อ้าว มีสายมาแล้ว แม่พลอยนะ ข้าวจี่ ข้าวจี่ ถามท่านสมบัติข้าวจี่ แม่พลอยข้าวจี่กา ก๋านแลนี่อยู่ตี้บ้านทรงไทยนะเจ้า เจ้า แม่นแล้วเจ้า เปิ้นจะเอาใส่ตางบนบ่ ได้ก็ถ้าสมัครข้าวจี่ ข้าวจี่ก็เอาข้าวไปปิ้งเอาแหละ เออ เออ จี่อี้ฮู้ง่าย เอ้ย อีสานมีแล้วไหม ฮะ อีสานมี อีสานเปิ้นมีลูก จี่ข้าว อ๋อ ทาใส่ไข่อะ เปิ้นเอาใส่ ปั้นข้าวแล้วก็ทำหื้อข้าวแบนๆ แล้วเอาไข่ทาแล้วเอาไปปิ้งเยียะ น้ำพริก น้ำพริกตาแดงเนี่ยทา นะ เจ้า พริกตาแดง พริกตาแดงทาจี่ แต่ก็อั่วปลาทู ท่านสมัครเคยกิ๋นก่อ เจ้า หมอปลาทู เจ้า เจ้า แม่ ม่พลอยนะเจ้า เจ้า มา คุณผู้ฟัง แม่สม แม่สมโทรมาได้เน่อ แม่สมสบไม้ข่าเจ้า นี่เปิ้น ช่องกำบ่า เก่า กำบ่าเก่านี่ค่อนข้างจะเก่งนะเจ้า เจ้า ช่องกำบ่าเก่าอยู่เนาะ มัน 4 ทุ่มอยู่เนาะ เสียงท่านสมัครอะเบาเนาะ เบากว่าเสียงปี้อะ อันนี้จะใช้ไมค์นี้ก็ได้นะ เจ้า มีแถมก่อ ช่วงนี้จะเป๋นกำบ่าเก่าอยู่เนาะ กำบ่าเก่าเนาะ เจ้า ลุกคนเดียวบ่เต้าเหง้าเติงหมู่ ลุกคนเดียวบ่เต้าเหง้าเติงหมู่ เออ อี้ก่ะ อ๋อ เปลี่ยนไมค์ละ ปี้บ่ได้ยิน ลุกคนเดียวบ่เต้าเหง้าเติงหมู่ กระแตกะ มันลุกอยู่คนเดียวอะ มันสู้เติงหมู่หลายบ่ได้ ไปคบใผก็ต้องบ่ได้ อย่างนั้น มันลุกอยู่คนเดียวอะ ปล่อยหื้อมันอยู่คนเดียวมันเต๊อะ ฉลาดเพียงคนเดียวนั้นไม่เหมาะ โง่ทั้งคณะยังจะดีกว่า ความหมายนั้นท่านเปรียบให้เห็นว่าคนเรานั้นจะอวดฉลาดไปเสียหมด ย่อมจะไม่สมควร เพราะอาจจะทำให้มีภัยมาถึงตัวเองได้ สู้ทำเป็นคนโง่ทั้งคณะยังจะดีกว่า ทำไม่รู้เรื่องไม่เห็นอะไรทั้งสิ้นทั้งมวล ย่อมจะทำให้ปราศจากภัยมารบกวนได้ เจ้า เลี้ยง เออ มีท่านผู้ฟังมานะ โอ้ย หมาหลวงบ่เต้า บ่แป๊หมาหลาย หมาหลวงบ่แป๊หมาหลาย หมาหลวงบ่แป๊หมาหลาย คงแบบเดียวกั๋นนะแม่ เจ้า หมาตั๋วเดียวเป๋นหมาหลวงก็จริง แต่หมาหลายมันนักนะเจ้า เจ้า มันก็ต้องบ่แป๊เจ้า จ้วยกั๋นขบลูก หมาหลวงบ่แป๊หมาหลาย เจ้า ขบหูพ่อง ขบหางพ่อง ขบแข้งพ่องเลยเนาะ เหมือนเนี่ย เจ้า หมาตั๋วเดียวเน่าตื้อซ้าเลยเนาะ เจ้า เจ้า โอ้ กำบ่าเก่าเฮา ปื๊นเมืองเฮาก็มีนักนะเจ้า มีนัก แต่ว่าเฮาขยายความเนี่ยบ่ค่อยเก่งเต้าใด เฮาไปฟังตู้เขาเปิ้นขยายความได้ดีมาก ครับ เลี้ยงหมาหลายเผื่อเวาะ เลี้ยงหมาหลายเผื่อเวาะ ครับ หมา เลี้ยงหมานักก่อ เลี้ยงหมาเยอะเนาะ เวาะ เวาะ เวาะนี่เป๋นจั่งใดในอ้าย เลี้ยงหมาหลายเผื่อเวาะ ไอ้หนุ่ยขยายความหื้อฟังเหีย อ๋อ ครับ เลี้ยงหมาเปื้อวอกก็ ถ้าเลี้ยงตั๋วเดียวมันเป๋นวอก มันบ่ได้เปิ้งอี้หยังอะเนาะ ก็สมมุติว่า ครับ เอาง่ายๆ สมมุติถ้าท่านสมัครเนาะ ครับ เอามีลูกสัก 10 คนเนาะ เอาว่าจะได้เปิ้งคนใดคนนึ่งเนี่ย ครับ อันนี้เอาง่ายๆ อย่างเก้าคนเฮาอาจจะบ่ได้เปิ้งก็ได้ เนี่ย อันนี้มัน ครับ เป๋นสุภาษิตโบราณ เปิ้นว่าเลี้ยงหมาหลายเปื้อวอก ลูกคนเดียวกั๋น คนก่อนนี่ก็มีลูกหลายคนเนาะ เจ้า ครอบครัวเนี่ย เจ็ดแปดคน ทั้งสี่ 12 13 ก็เหลืออะไร เดี๋ยวนี้คนเดียวเขามีแล้ว เดี๋ยวนะครับเนาะ เดี๋ยวมีคนเดียว สองคน ตึกแงก ครับ สิ่งแวดล้อมมันเหมือนกั๋นเนาะ ก่อนนี้สิ่งแวดล้อมมันธรรมชาติ กล้วยหม่ำ แก่เข้าเนี่ยเนาะ เจ้า ไปมาสวกสวกสวก นอนแข้ง มัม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  ถ้าเองครับ ลองเอาเนาะ คนเฒ่านอนแข้งเนาะ เอาดิ้นมันตุ้มหย่อม ตุ้มหย่อมไปอะ น้อยก้องคอเนี่ยเนาะ เดี๋ยวเริ่มได้ละ กิ๋นบ่ได้ ผิดสูตร ครับ เจ้า ไป ฮะ อะไรนะ ไปบ่มีใผดา มาบ่มีใผต้อน โอ้ คนอี้เปิ้นก็ คนอี้เปิ้นบ่ค่อยชอบกั๋นเนี่ยเนาะ คนที่ตัวเป็นโสดนั้นแม้จะใช้ชีวิตอย่างสบายๆ แต่ก็ยังขาดคนที่จะมาเป็นเพื่อนคู่มิตรคู่ใจ เปรียบเอาไว้ว่าเวลาจะไป ไม่มีใครที่จะมาจัดแจงตระเตรียมเสื้อผ้าให้ เวลากลับมาก็ไม่มีใครที่จะคอยเอาใจช่วยเก็บข้าวของให้ เก็บเองก่ะเนาะ เก็บเอง เก็บเองไปก่อนเนาะ เก็บเอง กิ๋นเอง ล้างถ้วยเอง กระเป๋าสตางค์จ่ายคนเดียวเนาะ เสียงปี้ก็เริ่มก้องๆ แล้ว เบาเสียงลงแล้ว เจ้า โอเคละ ต่อไป ไปเล่าเจื้อบ่ อีกชั่วโมง 5 ทุ่มแล้วนะ เล่าเจื้อกา แม่เด็กว่า เอา วันนี้ขอนอนกับลูก ดี๋ยวพรุ่งนี้ก็บวชแล้วเนาะ เราจะกลับบ้านแล้ว ขอนอนกับลูกสักคืนนึ่ง เพราะลูกก็จะบวชแล้ว อยู่ไก๋ อยู่แม่ฮ่องสอนนู่นเนาะ เจ้า อ๋อ เด็กตี้สมัยอู้ตวยเจ้านะก้า เจ้า เพราะวันนี้ก็มา แปด เพิ่ม 9 10 11 12 ก็มาแปดคนเนาะ เจ้า แต่ก็เหมือนกับจะมีน้ำตาแล้วเนาะ ความรักของแม่เนาะ ก็มานอนเฝ้าลูกเนาะ ใส่ชุดขาวปลงผมตอนช่วงบ่าย เออ ถ้ามีน้ำตานี่เปิ้นก็คงดีใจ๋นะ ดีใจ๋ภูมิใจ๋ตี้ลูกเปิ้นได้บวชไง เปิ้นฮ้องว่า มัน ปิติเนาะ ปิติ ปิติ ลูกชาย เจ้า ได้บวชเนาะ เจ้า ก็เตรียมข้าวของมาตวยเนาะ เดี๋ยวพรุ่งนี้ก็ได้บวชแล้วเนาะ ได้เห็นลูกชายแล้ว แต่วันนี้ก็โกนผมใส่ชุดขาวซ้อมบวชเนาะ ทานข้าวทานน้ำ อาบน้ำอาบหนองเนาะ พรุ่งนี้แม่สมศรีจะฝากตังค์ก็ อาสาสมัครก็ไปโรงเรียนเนาะ ไปงานบวชเด็กเนาะ อ๋อ ไมค์นี้หน้าใหม่ว่าบ่ค่อยได้ยิน ฮะ หน้าใหม่ว่าบ่ค่อยได้ยินไมค์เนี่ย คือ ดูว่าดังไป ออนทีหลังก็ได้ เป๋นหยัง เดี๋ยวปี้ออกไปก่อนก็ได้เนาะ แม่สมศรี น้องใหม่ออกไปก่อน ของแม่แดง น้องใหม่ก็ออกไปก่อน แล้วค่อยโอนหื้ออาสาสมัครทีหลังก็แล้วกั๋น เจ้า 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 แล้วพรุ่งนี้อาสาสมัครจะอยู่วัดกี่โมงอะเจ้า เอาไปตี้โรงเรียนแม่ ฝากอาจารย์ครูไว้ก็ได้ อ๋อ ฝากอาจารย์ไว้ก็ได้เจ้า อ๋อ เจ้า เจ้า อันใดกั๋นเนาะ เจ้า ขึ้นไป เจ้า เจ้า พอดีพูดวันพระ เจ้า เจ้า ขอบคุณเจ้า น้องไหม ขอบคุณเด้อ เจ้า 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 เริ่มว่าหลับแล้ว มันหลับเตื้อ เจ้า ครับผม เจ้า เจ้า ไอ้อ้อบอก ครับ ได้เลย ไอ้อ้อก็ได้ เรา เก็บ โต๊ะก็แตก โต๊ะก็แตก ดวงตะวันตกดิน ดวงตะวันตกดิน เสียงของอัน ครับ เปิดแล้ว เสียงของท่านสมัครหายไปแล้ว ดวงตะวันตกดิน ได้ยินก่อ ครับ ได้ยินละ ได้ยินเนาะ ได้ยินแล้วครับ ตะวันตกดินยังไม่ถูก ตกก็แตก บ่ตกก็แตก มันแตกตางใด ตกบ่แตกอะ ตกก็แตก บ่ตกก็แตก ฝน ฝนตก ขี้ดิน ใช่ แล้วก็ ตะโคนเลยก่ะ เป๋นคนก่ะ ตะโคนลูกเลยก่ะ เจ๊ยอด ตก นี่จะเร่งปิ้นนะ มาตอบปัญหาครับผม ตกก็แตก บ่ตกก็แตก งั้นก็ เอาวะ เจ้า ไข่ โอ้ ตกก็แตก บ่ตกก็แตก ครับ เอา เออ หมอไปกิ๋น มันจะไปแตกได้ยังไง ถ้าไข่เน่าเหรอ ไข่เน่า ไข่ไม่มีลูกไก่อะ หรือว่าคนก็มาบุเอาอยู่ เออ เออ จ้ะ เท่าไหร่ครับเนี่ย ครับ เดี๋ยววางก่อน เดี๋ยว เท่าไหร่ครับเนี่ย เวลา เดี๋ยว เออ อย่างอ้อมกัน ลืมละ ลืมไปแล้ว ขออภัยค่ะ หมายเลข นั่น จ้ะ จิกปิ๊ก เฒ่าหัวหอม ย่ำบ่ถองก็ฮ้าน ขี้ไก่ ถูกต้อง เลี่ยมพุดจุด เขามันเป๋นขน หัว หัวมนๆ ไว้ซนก็ได้ เลี่ยมพุดจุด วงเล็บ แหลมเป๋นปุ่ม เขามันเป๋นขน หัวมนๆ วงเล็บกลม ไว้ซนก็ได้ เป๋นของมีชีวิตเหรอ เป๋นสิ่งมีชีวิต ไก่ เขาทำนาให้เรากินอะ ฮะ วัว เขาวัว เขาควาย กินทางด้านนอก ปอกทางใน กินตางนอก ปอกตางใน ไตไก่ ถูกต้อง นกบ่าหยังบ่ใจ้นกเฮา นกเขา ถูกต้อง อ้อมล่อมเต้าหน่วยไข่เป็ด กิ๋น 7 วันบ่เสี้ยง อ้อมล้อม วงเล็บกลม เต้าหน่วยไข่เป็ด กิ๋น 7 วันบ่เสี้ยง ขี้เสียด ขี้เสียดตี้คนผู้เฒ่าเคี้ยวเนาะ เจ้า เจ้า ต้นใหญ่ใบเขียว มีดอกแดงดอกเดียว ดอกแล้วก็ตาย ต้นกล้วย ใบกล้วย ปลีกล้วย ออกดอก ดอกเดียวคือปลี ปลีกล้วย เสร็จแล้วเป๋นกล้วย เฮาก็ป้ามันต๋าย สูงเจ๊กเล็ก สูงโดดเด่ บ่มีต๋าสักข้อ สูงเจ๊กเล็ก เจ๊กเล็ก วงเล็บ สูงโด่เด่ บ่มีต๋าสักข้อ อะหยังอ้อ หรืออะหยัง อะไรเอ่ย ปริศนาคำทายล้านนา พันเพ็ญ เครือไทยเนาะ จากสถาบันวิจัยสังคม มหาวิทยาลัยเชียงใหม่เนาะ เสาไฟฟ้า นี่พระอาจารย์นกถวายมา เสาไฟฟ้า เสาไฟฟ้า ยังบ่แม่น เสา เป๋นผลไม้ แต่เป๋นต้นมันนะ โอ้ สูงเจ๊กเวย สระเอ จอจาน กอไก่ ไม้ตี เลข 7 อะ สูงเจ๊ก สระเอ หอหีบ ผู้ฟังท่านไหนตอบได้ตอบมาได้เจ้า 053-226-058 เจ้า ทายมาได้เลยเนาะ เงียบหลับแล้วก็โทรมาเลยเนาะ โทรมาเลย อ้ายธงชัย พี่สาวพร แม่อารี แม่สม พี่สาวต๋อง แม่พลอย แม่แดง น้องต้นฝ้าย แม่บูน แม่สมศรี ลุ่มวัดก้อนหิน แม่จันเพ็ญ และทุกๆ ท่านเน้อ โอ้ นี่ อันนี้บ่ได้แต๊เลย บ่ได้เนาะ ต้นกล้วยเจ้า เขาต้นกล้วย สูงเจ๊กเวกนี่เหรอ เจ้า บ่มีต๋าสักข้อ นี่มันหันสูงเลย หัวอะหยัง จื้อบ่เหมือนต้น หัวอะหยังอ้อ จื้อบ่เหมือนต้น หัวอะหยัง จื้อบ่เหมือน ตะกี้ตี้น้าไหมไล่มาตั้งแต่ต้น อันเดียวกั๋น หัวปลี เจ้า แม่นแล้ว ต้นเท่าแขน ใบแหลมเสี้ยว ต้นเท่าแขน ใบแหลมเสี้ยว ใบแหลมเสี้ยว ต้นอ้อย แม่นแล้ว อะหยังอ้อ งัวแม่มอย วัวตั๋วสีดำคล้ำ กิ๋นน้ำเสี้ยงตึงหนอง ตี้เขาตักน้ำจากนานึ่งไปนานึ่งก็ เขาเรียกว่าหยัง เคยถามไปแล้วนะ มันตักน้ำอะ ขะโจ้ วงเล็บ ทรงโลง กระโจ้ กระโจ้ บางทีก็ฮ้องกระโจ้ บ้านเฮาก็ฮ้องโจ้นเจ้า ช้างแม่เฒ่าเข้าบ้านบ่หันลอย อะหยังอ้อ ช้างแม่เฒ่าเข้าบ้านบ่หันลอย อะหยัง ช้างแม่เฒ่าเข้าบ้านบ่หันลอย ควันไฟ น้ำคุ จ๊ะ วงเล็บถังน้ำหรือคุหาบน้ำ ท่านผู้ฟังยังดักวิ่ง เอียง ท่านฟังทำไมเงียบอะ ฮะ ขออภัยค่ะ ไม่มีหมาย เออ เปิด โทรมาตางท่านสมัครก็ได้เหรอ เบอร์ท่านสมัครติดอยู่นะเจ้า บอกเบอร์ท่านสมัครไป 082-192-8360 เจ้า ท่านสมัครเน่อเจ้า 09 อุ๊ย 082 ค่ะ 192-8360 เดี๋ยวเหรอ ติดอยู่เน่อเนาะ ติดอยู่ ได้ตึงสองเบอร์เน่อ เบอร์ท่านสมัครกับเบอร์สถานี 053-226-058 ตอนนี้ 5 ทุ่ม 15 เนาะ เจ้า ช่วงทายเพลงบ่มีเนาะ อื้อหือ อาจ๋ารย์พร้อมก่อ ฮัลโหล เจ้า ฟังสองพิธีกรเถียงกั๋นอยู่ แม่หยังเจ้า แม่พลอย แม่พลอย แม่พลอยโทรมาทายพ่องเลย นึกบ่ออกเนี่ย ตอนนี้ มันเดิ็กมาหัวสมองบ่ค่อยสั่งงานนะเนาะ มันเดิ็ก มันใก้บ้านกั๋น ฮะ ถีบตี๋นเดินมา หลังคามุงกระเบื้องอ่ะ ท่านสมัคร จี้ไปตางท่านสมัครไปเลย เต้า ถูกต้อง เจ้า อ่ะ เดี๋ยวทายแม่พลอยก่อน ถีบตี๋นเดินมาบนหลังคากระเบื้อง อ้อ เอาละ เอาละ หลังคากระเบื้องกับบ้านเนี่ย มันอยู่บนบ้านปู้นนะ ถีบตี๋นเดินมาบนหลังคากระเบื้อง อ่า นกเหรอ นกมีสอง มันชอบไปอยู่บนหลังคาบ่ เนาะ ถีบตี๋นนี่นะ ตะกิมพ่อง ตุ๊กโตพ่อง เออ บน นหลังคา มันอยู่บนหลังคานะ เบื้อเนี่ย ให้มันดีวิดลงมา เอาใบ้หื้อนะ เสี้ยงตีนเดินมาหลังคาบนกระเบื้อง เจ้า ให้มันดีวิดลงมา ให้มันดีวิดขึ้นไปนี่ค่ะ ใผจะทายก็มาตางต้านสมัครแหมเบอร์ 1 ได้เน่อ ได้เน่อ เจ้า ตอบได้ เจ้า 0821928360 หน้าใหม่ของต้านสมัครเน่อเจ้า ฮอแต๊บ แต๊บ แป๊บ เดี๋ยว มีคนนี้ใผตอบได้อยู่ ครับผม เจ้า แมว อ๋อ ถูกต้อง ถูกต้อง แมว ถูกต้องเจ้า แมว แมวเจ้า ฆ่าแม่เอาลูก ฆ่าแม่เอาลูก เสือ โอ้ ไปฆ่าแม่เสือ ลูกเสือ ปะโถ หื้อต๋ายเสียก่อนนะ แมว ฆ่าแม่เอาลูก โตโต ฟังเลยอะ บ่ฟังใผอะ เป๋นสัตว์หรือว่าเป๋นพืช เป๋นพืชครับ แจ้งเอาละ ต้นตาล ต้นไผ่ ต้นกล้วย ครับ ถูกต้อง ครับ ต้นกล้วยถูกต้อง อันเป๋นจาใดอ้าย ครับ กล้วยหน่อย กล้วยเนาะ ไปปั้มต้น เขือเนี่ยครับ ลูกเขือ เขือเนี่ยครับ เนาะ มายังเต้าจ๊าง ฮะ หามายังเต้าจ๊าง มาอะหยังขาเต้าจ๊าง ขาช้างน้อย มาอะหยังขาเต้าจ๊าง ลูกอะ หมาขาบวม โอ้ ลูก จะต๋ายเปิ้นเตื้อๆ ยังอู้ผิดอยู่อะ หมาขาห้าน หมาขาบวม หมาขา หมาน้อย หมาใหญ่ หมาสะปาสะเปดนะ มันมีสี่ขา เต้าจ๊างอะ อาตมาก็ได้กว่า อาตมาบ่เข้าใจ๋เนี่ย หมาตี้ไหนมันจะมีห้าขา หกขา เจ็ดขา มันก็มีขาเต้าจ๊างสี่ขาเนาะ เดี๋ยว ไอ้วัวขาวตั๋วดำ ฮะ เดี๋ยว ซุปวัวขาวใส่ตั๋วดำ ซุปหมวกขาวตั๋วดำ ซุปหมวกขาวตั๋วดำ ผีคลุมผ้าขาว ผีบ่อาบน้ำแล้วห่มผ้าขาว เอาผ้าขาวมาปกหัว แจ๊กกิ้ม ฮะ ครับ อะไรนะ ถูกต้อง แจ๊กกิ้ม แจ๊กกิ้ม ครับ จิ้งจกอะ ท่านกำลังใช้แจ๊กกิ้มครับ เจ้าตั๋วน้อยๆ เอ้า ฟังอันนี้เน่อ ฮอแต๊บแป๊บ ฮอแบนๆ โจ้งขึ้นหลังคา หนานปัญญาเซาะหาบ่จวบ วงเล็บ หาไม่เจอ หาไม่พบ ฮอแต๊บแป๊บ โจ้งโยนขึ้นหลังคา หนานปัญญาเซาะหาบ่จวบ วงเล็บ หาไม่พบ กระเบื้อง ยัง กระเป๋าตังค์ ยัง ลุงหนุ่ยก่อนมาวัดก้อนหินน่ะ ต้องทำหยังก่อน มาวัด ใส่รองเท้า ยัง อยู่สูงสุด ถ้าไม่มีมันก็ ถ้าไม่มีเขามันก็ ดวงตะวันมาก็ มันก็แสบตานะครับ ใส่แว่น แว่นตา มันจะเป็นอุปกรณ์แต่งตัวบนผมเราอะ เขาเรียกว่าหยัง หวีผม หวีนะ หวี เฉลยตอบว่าหวี เจ็บแป๊บๆ เอง ไอ้ฮะ หัวเดียวดีกว่าสามหัว ช่างตัดผมก่ะ อะหยัง อ้อ แต๊บ แต๊บ อะหยัง อ้อ แต๊บแป๊บอยู่ อะหยัง อ้อ อยู่ อ้าว อยู่ท่าแพ ปก อะหยัง อ้อ ปกลกอยู่ตี้คุ้มคันนา ใผไปมา ก็ปะ คันไถ หินฝนมีด อะหยัง อ้อ มีลูกตี้ขา มีตารอบตัว มีหูอยู่บนหัว เป๋นของทำมาหากิ๋น เอ๊ะ ถูกต้อง ครับ เอ๊ะ ไอ้ฮะ แป๊บๆ ก็ไปบ่ตัน กิ๋นตึงวันบ่เสี้ยง ลิ้น ลิ้น น้ำลาย อะหยัง อ้อ ใผไปเต้าผืนหนัง มาเต้าแม่ไก่ ว่าใหม่ ไปเต้าผืนหนัง มาเต้าแม่ไก่ ตะเกียะตี้บอกว่าทำมาหากิ๋นอะ เครื่องมือ แห เจ้า แปดหู แปดหู สองขา มีกำหนักหนา ต้องเอาขามาสอดหู แปดหู สี่ขา แปดหูนะ สองขา มีกำหนักหนา ต้องเอาขามาสอดหู อะไรเอ่ย แว่นตา ถูก ใจ้ ปิ่นโต ถูกต้อง ปิ่นโตสี่อัน อันน่ะมันมีสอง สอง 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 อะหยัง อ้อ หัวคนกลัว คนเขากลัวหัวเนี่ย หัวคนกลัว คือหัวอะหยัง เป๋นสัตว์นะ บางตั๋วบางชนิดต๋ายด้วย กิ๋นเฮาก็มี บางชนิดไม่มีพิษ ถ้าโดนพิษมันต๋าบอดได้ หัว กต้อง อะหยังอ้อ เอามา อะหยังอ้อ หัวเปิ้นก๋ายไปก๋ายมา อยู่แถวแม่น้ำปิงอะ หัวสะพาน เจ้า หัวขัว หัวขัว อะหยังอ้อ หัวไก่ไก่ หัวไก่ไก่ ก่อนตี้จะเข้าบ้านเข้าเมือง เขาเรียกว่าหยัง หัวเมือง หัวเมือง เออ หัวเมือง หัวบ้านเนาะ อยู่ไก๋ๆ ตั๋วเลื่อมมั่งๆ ทั่งเข้ารูหนัง เป๋นอุปกรณ์เนาะ ตกแต่งเนาะ บ่ใจ้กำนี้นะ ใจ้กำลามกนะ เอ๊ะ ตั๋วเลื่อมๆ มั่งๆ ทั่งเข้ารูหนัง เป๋นอุปกรณ์ วงเล็บ เป๋นอุปกรณ์ตกแต่งเนาะ ส่วนใหญ่จะเป๋นผู้หญิงตกแต่งนะ อยู่แถวๆ หูนั่นน่ะ ตุ้มหู เจ้า จี้หู ดอกหู ตุ้มหู ไอ้หนุ่ย หมดแล้วก่า ไอ้หนุ่ย ไอ้หนุ่ย คำถาม วางสายไปแล้ว โทรมาได้นึ่ง ค่ำ เต็ม 20 นาทีกั๋นเลย เจ้า ปลาหยังใหญ่กว่าปลาวาฬ หืม ปลาอะไรใหญ่กว่าปลาวาฬ แม่ปลาวาฬ บ่ใจ้ ปี้ปลาวาฬ บ่ใจ้ พ่อปลาวาฬ บ่ใจ้ ปลาฉลาม บ่ใจ้ ปลาบึกน้ำโขง บ่ใจ้ ปลาวาฬซุปแป้งทอด ปลาวาฬซุปแป้งทอด อาจ๋ารย์พระครูบอก โอ้ ถูก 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 เสียงอาจ๋ารย์มาละ แม่น อ้าว พระอาจ๋ารย์ก็ดู โอ้ โห ยังว่าฉลาดแต่ว่า 06 06 ดูห้องส่งใหม่ โอ้ ปรับปรุงแก้ไข จ้ะ เพิ่มเติมเนาะ อาจ๋ารย์นิพนธ์มาถามต่อได้เลย อาจ๋ารย์ถามต่อได้เนาะ มาแบ่งมาปันมา เอ้า อาจ๋ารย์ เจ้า เจ้า ว่าใดเจ้า กล้วยที่บวชชี มันมีที่มาที่ไปอย่างไรครับ ท่าน ผอ. ตอบหน่อยครับ อะไรนะ กล้วยบวชชี มันมีที่มาที่ไปอย่างไร จะหื้ออัน ผอ. สถานีตอบกา เอา ท่านไหนได้ก็ตอบมาได้อะ พระอาจ๋ารย์ ตอบมาเลย พระครูตอบได้ก็มาช่วยกั๋นตอบเนาะ ประวัติกล้วยบวชชีเนาะ ครับ อะหยังอ้อ ท่านไหนตอบได้เล่าได้เนาะ กล้วยบวชชี ครับ เจ้า กล้วยบวชชีอะ นารีจำศีลนั่นน่ะ นารีจำศีล ครับ กล้วยบวชชี นารีจำศีลนั่นน่ะ เจ้า ครับ ท่านสามารถถามต่อได้เลย อะหยังอ้อ โอ้ มีสายมา มา เจ้า ช่วยกั๋นเนาะ ครับผม อะหยังอ้อ ปลาอะไรขี้เกียจ ปลาวาฬ มันขี้คร้านใจ๊เปิ้น ล่าในดง อะหยังอ้อ ล่าในดง ล่า ในดง เจ้า เป๋นต้นไม้นะ ล่าในดง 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 ต้นกล้วย ยัง เป๋นต้นอะหยังเนี่ยฮะ ต้นยอ บ่าตาเสือ เป๋นยังไง บ่เกยหันเน่อ มีหลังบ้านปี้เหรอ กะ ต้นใหญ่ก่อ ต้นใหญ่ ต้นมันต่ำ มี เอาไว้ มีลูก ห่อ นึ่งอะ ใส่ห่อนึ่งอะ กิ๋นได้ก่อ หน่วยมันถ้าใผมักก็กิ๋นได้เหรอ กิ๋นเป๋นยาเหรอ มันเหม็นนะ แต่ใบมันนี่เปิ้นเอาใส่ห่อนึ่ง ใบอ่อนๆ อะ ลำดีเหรอ มันขมหน่อยนึ่ง เอาใบมาล้างๆ แล้วก็ใส่ห่อนึ่ง วางตรงพื้นน่ะ จุดๆๆ ก็ได้เด้อ สูงท่วมหัว ออกลูกทางข้าง สูง ข้าวสาลี ข้าวสาลี นั่นนี่ว่าต้นกล้วยเนาะ จ้ะ ต้นกล้วยอะ อาจจะตรงกั๋นเนาะ ออกลูกทางข้างมันก็เหมือนกั๋นนะกะ อันนั้นก็ข้าวสาลี ออกลูกทางข้าง ฟังวันนี้บ่ใจ้ลามกเนาะ บ่ใจ้นี่นะ มันเป๋นกำมันอะหยังอ้อเนี่ย ว่าหัวอะไรเอ่ย รอดหว่างขาอะ อะหยังอ้อ บ่าหิน บ่าหิน ฮะ บ่าหิน บ่าหินฝนมีด ใช่ เพราะว่าหัวอะไรเอ่ย รอดหว่างขาอะ นี่มันใจ้กำหยาบนะ งัวลูกงัวน้อย ครับ อ๋อ มันดูดนมแม่มัน ครับ งัวน้อยกิ๋นนมแม่ ครับ นี่แหมถามมา โอ้ พอแล้วครับ เลย มีขาบ่มีแข้ง มีขาบ่มีแข้ง โต๊ะสนุก มีตี๋นบ่มีตั๋ว มีตั๋วบ่มีตี๋น มีหางบ่มีหัว มีหัวบ่มีหาง มีแข้งบ่มีขา มีขาบ่มีแข้ง ถูกทุกข้อ หกข้อ หกกำถาม มีตี๋นบ่มีหัว ตอบว่าหยัง มีตี๋นมีหัว โต๊ะ มีตี๋นบ่มีหัว ย่าง อยู่ติดวัดฝายหินเนี่ย ตี๋นดอยเนาะ มีตั๋วบ่มีตี๋น อะหยังอ้อ มีตั๋วมีตี๋น ส่วนใหญ่จะอยู่โรงเรียน วัดก็มี บ้านก็มี ถ้าเป๋นนักเรียน เป๋นครูก็มี ถ้าชอบพก มีตั๋วมีตี๋น ขอนไม้ ตอบตั๋วหนังสือ มีหางบ่มีหัว อะหยังอ้อ มีหางไม่มีหัว ไม้หางเอ็น มีหัวบ่มีหาง ไม้สาลาย มดตะไน อ๋อ มีหัวบ่มีหางคือหัวข้อ มีแข้งบ่มีขา แข้งม้า มีขาบ่มีแข้ง ตี้นักเรียนเขานั่งอะ นั่งไป นั่งเรียนหนังสืออะ โต๊ะ ขาโต๊ะ ถูกต้อง เดี๋ยว โต๊ะแล้วเสื้อของเรา ท่านสามารถตอบเลย ฮะ ท่านสามารถตอบเลย อะไรนะ เดี๋ยว นกอะไรไม่ใช่นกของเรา นกเขา มานี มา จุดจุดจุด อ้าว เติมกำพ่องเนาะ มาลีมาวัดฝายหิน มานี มานะ มา จุดจุดจุด มาวัดฝายหินกา ครับ ยังบ่ใจ้ มานีมานะ นะ ลุงหนุ่ยนี่เป๋นพ่อกำนันเนาะ ครับ หรือว่าเป๋นผู้ใหญ่บ้านตวย ครับ โอ้ เป๋นหลายอย่างเนาะ สองหมวกสองไม้ละ อาจ๋ารย์นะวะ ชาวบ้านลูกบ้านมาปรึกษาเนาะ ครับ ประชุม เดือนนึ่งประชุมกั๋นเนาะ ครับ แล้วตี ประชุมหลายวันอะ ตีกลอง ตีกลองก่ออ้าย ครับ ตีกลองประชุมก่อ สองหมวกสองใบ พ่อหลวงใบ กำนันใบ ตีกลองประชุมอยู่เนาะ หรือว่า ครับ หรือว่าใช้ไลน์เอา ครับ ใช้โทรศัพท์เอากา ชุมนุม ยู้รถก๋วยเตี๋ยวเข้าวัดดอนตัน วันพรุ่งนี้ พรุ่งนี้ประธานจะไปเปิดงานแล้วเนอะ ช่วงประชาสัมพันธ์ อ้าว พรุ่งนี้มีงานที่ไหนนะไหม วันนี้เราคณะธรรมะคลายเครียด จะปากั๋นไปยู้รถก๋วยเตี๋ยวเข้าวัดดอนตันเนอะ เจ้า นำโดยทีมงานโดยคุณพิสมัย สุริโยดร ผู้ไปเปิดงานเนอะ เลขาก็คือไอ้หนุ่ยเนาะ ปีไปปีมาเนอะ ซ้ ำ เป๋นพูก ตางบ้านน้องใหม่นี่ก็ซ้ำมีงานเลี้ยงตวยนะ ตี้บ้านนี่นะ จัดกั๋นตี้บ้าน พูกวันศีลพอดีละ เจ้า อ๋อ ลูกหลานๆ ก็จะมากั๋นหลายอยู่ เตียวขายม่วนเน่อพูกนั้นเนาะ เจ้า แม่ครูก็สุดยอด ใส่น้ำใจ๋ ใส่ใจ๋ ใส่ โอ้ โอ้ เปิ้นอู้เลยว่าถ้าบ่ใจ้น้องไหมเปิ้นบ่มานะ เพราะงานเปิ้นหนัก ใส่ใจ๋ ใส่ โอ้ เฮา ใจ๋ เฮาไปใจ๊บริก๋ารเปิ้นหลายเตื้อแล้วเจ้านะ แล้วต่อไปนี่ก็ แต่ละคนตี้ฟังรายก๋านก็หยอดกระปุกออมสินไว้เนาะ ปู๊นน่ะ เอาทำบุญสถานีเมื่อใดเขาก็จะ น่าจะเอาเจ้านี้ไปแหมละ คราวนี้น่าจะเป๋นผัดไทยเจนะ ไปเนาะ เนาะ เมาหัวก่ะ เป๋นไงแม่ เฮ็ดผัดไทยไงเมาหัว เป๋นน้ำ คั่วอยู่นะ อ๋อ จะยากขึ้นดอยนะ ผัดไทย โอ้ ผัดไทยนะ อ๋อ เจ้า ใส่ไข่นักๆ เนาะ ใส่ ใส่หยังก่อ นี่เป่ามนต์เป๋นระยะระยะเลยเนี่ย ฮะ เป่ามนต์ หยังก่อ หาว หาว ขออภัยเนาะ ขอสุมาอภัย เหมือนลุงหนุ่ยบอกครั้งก่อน เป่ามนต์ จุดๆๆ ก็ได้เน่อ ประชาสัมพันธ์ก็ได้ อะหยังอ้อก็ได้ น้ำพึ่งเรือเสือ จุดจุดจุด เสือผึ้งกวาง เสือมันก็ผึ้งป่ากะ ใช่ใหญ่ เสือผึ้ง เจ้าของเลี้ยง อ้าว พระอาจารย์นิพนธ์มาแล้ว พระอาจารย์ ครับ โยมพี่สมัย เจ้า เรื่องงานหน้ามีงานอะหยังแหม งานหน้าก็จะมีงานของวัดฝายหินเนี่ย ทำบุญสถานี หรือว่า วัดดอนตาล เหมือนกับอันทำบุญบ้านแหละ วัดดอนตาลน่ะ วัดดอนตาลยังเจ้า จ้า ถ้าไปมีงวดหน้าก็เปลี่ยนนามสกุลให้ใหม่เด้อ ที่ได้ยินโยมหนุ่ยว่าลุ่มๆ ดอนๆ นะ ก็ใจ๊นี่มาเมินแล้วลูก โยมหนุ่ย ครับ เปลี่ยนนามสกุลโยมพิสมัยเมื่อใดน่ะ ครับ ลุ่มๆ ดอนๆ ว่ะ โอ้โห เปิ้นนามสกุลเจ็ดม้วนน่ะ สุริโยดร ครับ ไปลุ่มๆ ดอนๆ โอ้ เสียชื่อเสียงหมดอ่ะ ต้องอยู่ดอนตันเลยเนาะ ครับ ก็เป๋นสุริโยดรตันก็ได้หรอ ครับ เป๋นหยังเพาะน้อยหรอ ลุ่มๆ ดอนๆ นี่หลุดทะแม่งทะแม่งไงโมโห เพราะเฮาคนมีวิสัยทัศน์มองการไกล ก็ไก่ก็มีไก่หลายอย่างนะ ไก่งวง ไก่แจ้ เออ อยากถามโยมพ่อกำนันหน่อยนะ พ่อกำนันหนุ่ยนี่นะ ครับ ท่านสมัคร แต่งตั้งแล้วครับ ทำไมเมียพ่อหลวงเขาถึงเรียกเมียหลวงครับ แม่หลวงก่ะ ก็นั่นแหละก่ะ เมียพ่อหลวงทำไมถึงเรียกแม่หลวง พ่อกำนันหนุ่ยตอบหน่อยเหรอ อี้ส้มไปถามมัน แม่หลวงอันวัดฝายหิน อ๋อ แล้วผัวแม่หลวง ทำไมเขาไม่เรียกพ่อหลวงล่ะครับ เปิ้นฮ้องหยัง ทำไมถึงเรียกพ่อมันวะ ฮ้องตวยละอ่อนก่ะ เหมือนใผเล่าเจี๊ยะตะวา ได้หน่อยเนาะ ฮัลโหล ครับ ใผเล่าเจี๊ยะตะวา ตี้ว่าฮ้องตวยป้อมันน่ะ ลูกมันจื้อนี่อะ ใผฮู้เล่าเจี๊ยะตะวา ใผเล่าอะ จ๋ำบ่ได้เนาะ สักหนึ่งกำถามเน่อ เดี๋ยวจะได้ลาละ ต่อไปเน่อ สักหนึ่งกำถาม เดี๋ยว นมอะยังไม่จมน้ำ นมอะยังไม่จมน้ำ นมต๋า พัดลมเพ นมต๋าเรือใบ ลมแผ่ว ๆ นม นม ลมเย็นๆ นมอะยังจมน้ำ อ๋อ นมมันยังมันเนาะ อ๋อ จุ่มย่อยอะ นมยังจมน้ำ นมหวน นม ตะกี้อันไอ้หนุ่ยถามว่านมมันยังบ่จมน้ำเนาะ ครับ อันนี้น้องถามกลับไปว่านมมันยังจมน้ำ อ๋อ นมจมน้ ำ เจ้า นมปลาฉลาม ข้อ มีว่ะ มีว่ะ ปลาฉลาม ปลาโลมา มี ปลาวาฬ มี ปลาวาฬเลี้ยงลูกด้วยนมบ่ มันมีนมยี่ห้อนี้หวา นมจืด ยี่ห้อหยัง นมหยังจมน้ำ อาจ๋ารย์ตอบเลยอาจ๋ารย์ อยู่อีกห้อง ติดกั๋นนี่นะ นมหยังจมน้ ำ นมกล่องก่ะ เจ้า อะไรนะ นมกล่อง นมกล่องไม่จมน้ำ บ่จม ลองเอาไปวางแม่น้ำแหละ มันไม่จมหรอก บ่จม นมอะไรจมน้ำ เอานมกระป๋องก่ะ เสียงอันท่านนิพนธ์ไปอยู่ไก๋ไก๋ จมบ่จม เอาจื้อนมแหละ นมจมน้ำอะ นมอะหยังจมน้ำ ไอ้หนุ่ยบอกว่านมอะหยังบ่จมน้ำ เฮาก็ว่านมต๋าเรือใบอะ อ๋อ นมจ๋มน้ำ โอ้ย ถามกลับไปอะ ถ้านมจ๋มน้ำอะ ต๋านี้มันต้องจ๋ม ยายมันก็ต้องจ๋ม ต๋ามะลิ เออ มะลิมันก็ต้องลอยอยู่แล้ว นมบูด บ่ถูกบ่ใจ้ นมมันยังจ๋มน้ำ อาจ๋ารย์ตอบได้แน่เลย เพราะว่าเฮากำถามอาจ๋ารย์มาถาม นมเขาแจ้น้ำก่ะ แม่นแล้วนี่ บ่ใจ้ นม บ่ใจ้ น้ำแข็ง บ่ใจ้ นมราดน้ำแข็ง จ๋มน้ำบ่อะ น้ำแข็งเต๊กอะ โอ้ บ่ใจ้ นมใส่กาแฟเย็น นมแพะ นมแพะ นมวัว นมตาหมี นมตาหมีถูกต้อง นมกล่อง นมตาหมีถูกแล้ว กำถามว่าจาใดนะ นมมันยังจ๋มน้ำ นมตาหมี โอ้ มันหนักก็คงจ๋มเลยเหรอ ก็มันหนักบ่อยากหมีอะ ผู้ไปวี่ก็กองขี้แล้วก่ะ ผู้ไปวี่ก็กองขี้แล้วก่ะ ไปทายกั๋นสองคนไป ทายคนตังหมู่ นมกาหมีวะ อันนี้เป๋นกำถามพระอาจ๋ารย์นะ ทายกับพระอาจ๋ารย์สองคนปะ ทายกั๋นตังหมู่ เปิ้นว่านมกระป๋องก็นมกระป๋องก่ะ ลองเอานมกระป๋องมาแช่น้ำ นมตาหมีอะ นมตาลิ นมตาหมี ห้ามเถียง ห้ามเถียง อ่ะ ถามนี่ ถามนี่ต่อ เป๋นกำสุดท้าย กาแฟใส่นมแก้วละ 2 บาท ถ้าแก้วบาทใส่หยัง แก้วบาทก็ใส่น้ำแข็ง บ่ถูก บ่ใจ้ กาแฟใส่นมแก้วละ 2 บาท แก้วบาทใส่หยัง ใส่ยาแดง เออ แม่นละ เออ ลืมกึ๊ดไปละ แก้วบาดมือเนาะ เอาว่าแก้วบาดสตางค์นี่ เออ ปอเนาะ ครับ ก็วันนี้จบก่อน จบก่อน เฮานั่งอู้ต๋าเฮาใจ๊มือนี่ ทำมาแค่หัวเยาะเย้ยอะ สมัครอยู่ห้องสถานีขอส่งมาให้ครับ รับมา หาว หาวบ่อย ๆ โอ้ ซ้ำหายกะ สั่นกาแฟแล้ว สั่นโอวัลติน ซ้ำหายกะเนาะ มันเย็นอย่า อิงเตอร์เขาอีหลับหั้นล่ะเนาะ อ่ะ ครับ ลาเลย ลาเลยบ่ เจ้า ครับ ครับ อาจารย์ครับ ครับ มาครับผม เจริญพร ครับ ครับ อาจารย์ อาจารย์นิพนธ์นะครับ พี่ๆ สมัยนะครับ มีความรักทุกท่านครับ แม่หลับดีฝันดีนะครับ ไหว้สา ไหว้สาครับ เจ้า สวัสดีครับ อ๋อ แล้วเนาะ คุณผู้ฟังตี้ยังบ่หลับบ่นอนเตื้อนะเจ้า มาลากั๋นก่อนในช่วงนี้นะเจ้า ใผตี้ยังบ่หลับบ่นอนเตื้อก็มาลากั๋นก่อน 053226058 เจ้า อาจารย์นิพนธ์มาเลยค่ะ อาจารย์นิพนธ์มาลาเลย เจ้า อ้าว เพิ่งได้เวลาเนาะ เจ้า อันนี้ก็เป๋นกำกลอนสักสี่ห้าบท ขอเจริญพรญาติโยมตี้ได้ฮับฟังมาตลอดตั้งแต่ 2 ทุ่มครึ่งเนาะ วันนี้เนาะ ยัง เมื่อปัญหาเกิดขึ้นได้ ใครจะแก้ มันมีแต่ใช้ตัวเราเท่านั้นหนอ อันคนอื่นใช้แก้ไขไม่ดีพอ เป็นคนก่อจะให้ใครใช้แก้กัน เมื่อผูกเองต้องแก้เองจะเจ๋งกว่า ใช้เวลาใคร่ควรคิดจิตสร้างสรรค์ หาผู้รู้ผู้ปรึกษาแล้วฝ่าฟัน ปัญหานั้นมีทางแก้อย่างแน่นอน ดูอาทิตย์อีกพระจันทร์นั้นตัวอย่าง ลอยเคว้งคว้างสว่างเช่นเด่นสมร อีกไม่นานก็ลอยกลับลับสาคร ไม่นานย้อนเหมือนหลับตื่นคืนกลับมา แสงสว่างในถ้ำมีชี้ทางออก มีย้อนยอกล้ำลึกได้ใช่ปัญหา จุดก้นบึ้งก็สะท้อนย้อนกลับมา แล้วตั้งหน้าตั้งต้นใหม่แม้ไกลทาง ให้นับหนึ่งไปถึงสาม ลามถึง 10 แม้ไกลลิบไม่ต้องท้อรอสะสาง มันต้องพบสิ่งที่แก้แม้เลือนลาง ดีกว่าทางกางขารอขอโพยพรม แม่นก่อครับ นมัสการครับ ท่านพระอาจารย์ทั้งสอง ทั้งสาม แล้วก็เจริญพรโยมพิสมัย แล้วก็ญาติธรรม ธรรมะคลายเครียดทุกท่าน ก็ขอนมัสการและเจริญพร เจ้า ไหว้สาเจ้า อาจารย์นิพนธ์เจ้า ครับผม ขอบคุณพระอาจารย์มากครับผม ต่อไปเป๋นท่านสมัครเนาะ เจ้า สมัครกา สัจจิตตมนุรักขะถะ จงตามรักษาจิตของตน ขุททกนิกาย ธรรมบท ค่ำคืนนี้ผิดพลาดประการใดก็กราบขอสุมาอภัยครูบาอาจารย์ด้วยความเคารพอย่างสูง ก่อนนอนก็ไหว้พระสวดมนต์ หยาดน้ำแผ่เมตตา เดินจงกรม หลับเป็นสุข ตื่นมาเป็นสุข ขอเจริญพร เจ้า สำหรับค่ำคืนนี้ต้องขอบคุณคุณผู้ฟังทุกเสียงทุกสายตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียดของเฮานะเจ้า เฮาจะมาพบปะกั๋นใหม่ในเสาร์อาทิตย์หน้านะเจ้า ตั้งแต่ 3 ทุ่มถึงเตี้ยงคืนนะเจ้า สำหรับวันนี้ ขอคุณผู้ฟังทุกท่านนอนหลับฝันดีเหมือนกันทุกคน สวัสดีนะเจ้า